เจริญปอนมายังบรรดาศรัทธาญาติโยม ป้อออกแม่ออกตังหลายเนาะ ตี้ได้เปิดวิทยุฟังกั๋นอยู่ตังบ้านตังจอง วันนี้ก็มาฟังรายก๋าน สัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง ซึ่งต๋ามปกตินี่ก็จะเป๋นรายก๋านมรดกธรรมเนาะ มรดกธรรมอาจ๋ารย์พระครูวรธรรมานาถ แล้วก็อาจ๋ารย์พระครูอภิวัฒนวิกรม แต่เนื่องจากว่าวันนี้เป๋นวันพระวันศีลเนาะ เปิ้นเป๋นตุ๊หลวงสมภารเจ้าวัด เป๋นเจ้าอาวาส ญาติโยมเปิ้นจะมาวัดเจ้า แต่ตุ๊ลุงนี่บ่ใจ้ตุ๊หลวงสมภารเจ้าวัด เป๋นตุ๊รองตุ๊น้อยธรรมดาธรรมดา ก็นำเรียนหลวงพ่อละนะ ก็ได้มาตกมาแตนต๋ามอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นโทรมา แต่ว่านี่เนาะ ก็เลยมาแตนเปิ้นก่อนเน่อ ศรัทธาญาติโยมตังหลาย วางนี้ใค่ออกถี่ไปกะ ว่าวันเสาร์ก็ออก วันนี้ก็ออกนะ วันติ๊ดเนาะ ก็เฮาบ่ได้ไปไหนเนาะ อยู่เก๊าก้าง ก็สนองนโยบายของครูบาอาจ๋ารย์เนาะ เปิ้นขอมา เฮาก็จัดไป ตึงไปไหน ยามเจ๊านี่ก็มันตื่นเจ๊าตวย เป๋นวันพระวันศีลตวยเนาะ แล้วก็มาอู้มาจ๋ากับป้อออกศรัทธาญาติโยมตังหลายตวย ในฐานะตี้ว่าวันนี้วันพระวันศีลตวยเนาะ แล้วก็เป๋นวันตี้ 1 ตวยอะ ยินดีต้อนรับวันตี้ 1 สิงหาคมเน่อ แต่ว่านี่เป๋นอดีตไปแล้ว กรกฎาเส้งไป วันนี้ก็มาปะกั๋นเดือนใหม่ เดือนใหม่ก็คือเดือนสิงหาคมเนาะ เดือนสิงหานี่ก็จะมีกิจกรรม 12 สิงหาเป๋นวันแม่ เป๋นวันแม่แห่งชาติตวยเนาะ ฉะนั้นเฮาก็จะปู๋จาคุณป้อคุณแม่กั๋น เอาละเนาะ ศรัทธาญาติโยม ในฐานะตี้ว่าวันนี้ก็มาตกมาแตนเปิ้น ก็เอาธรรมมาเหมือนกั๋นนะ ศรัทธาเนาะ อาจ๋ารย์พระครูวรธรรมานาถนี่เปิ้นเตสน์มรดกธรรมสองช่วงเวลากั๋นเนาะ 2 วัน คือวันติ๊ดวันนี้ตวยนะ แต่ว่าวันนี้เปิ้นบ่ได้มา เป๋นวันศีลเนี่ย แล้วก็เปิ้นจะออกนำกำนี่ก็วันอังคารกั๋นเนาะ วันอังคารเปิ้นจะเตสน์ธรรมเลิงนะ ก็ติดต๋ามฟังเปิ้น วันอังคารนี่บ่าย 3 เนาะ บ่าย 3 บ่าย 3 โมง 4 โมง 5 โมง วันนั้นวันนี้ก็ก่อนอื่นตี้จะได้ขอบคุณตางเจ้าของสถานีแต่ละตี้แต่ละแห่งแต่ละคืนนั้น ตุ๊ลุงก็จะได้นำไหว้พระแล้วก็สวดมนต์กั๋นเน่อ หลวงเน่อ สวดมนต์ก่อน เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล แต่ตุ๊ลุงมันจะได้สวดมนต์อย่างนั้น อาจ๋ารย์พระครูวรธรรมานาถ อันนั้นเปิ้นสวดมนต์ มนต์เมิน โธ่ เต๋มใจ๋แต๊ๆ สูตรปารมีตวยอะ ตุ๊ลุงก็เอาแบบฉบับกล่อมๆ ตุ๊ลุงเลยเนาะ พุทธคุณ ธรรมคุณ สังฆคุณ แล้วก็ปั๋นปอนเอง อ้าว พร้อมกั๋นแล้วบ่ หลวงบาง หลวงโอน แม่บุญพินเขา ตึงหลวงตึงหลาย เฮาก็ไหว้พระก่อนเนาะ ไหว้พระพร้อมกั๋นไปเลย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็นำสวดมนต์ปั๋นปอนไปเป๋นตี้เรียบร้อย เสียงจะบัดไปหน่อยเน่อ กั๋นไอ้แฮมก็ดีมาหน่อยนึ่ง สุมาศรัทธาญาติโยมตวยนะ แต่เจ้าเรียบธรรมก็สีว่าดีไว้ กั๋นเข้ารายก๋านก็เสียงจะอัดมาหน่อย มันบ่เสียงบ่ป้อยเนาะ ว่าไปว่าไปก็เดี๋ยวก็จะดีอะก้าเนาะ ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา วัดวาอารามเนาะ คุ้มครองปกปักฮักษาหื้ออยู่ดีมีสุข มีความสุขกายสบายใจ๋ เผยแผ่สัจธรรมกำสอน และก็ต้อนฮับญาติโยม ก็จะไปลืมดีใส่แมสเนาะ วันนี้วันพระวันศีล ตี้จริงนี่ตุ๊เจ้านี่เป๋นแนวหน้าเหมือนกั๋นเนาะ เหมือนกับ อสม. เหมือนกั๋นนะ มากึ๊ดใจ๋ผ่อเนี่ย ญาติโยมขึ้นมาต้องต้อนฮับ ต้องหื้อศีลหื้อปอนเนี่ยเนาะ ว่าวันธรรมดาก็ต๋ามเต๊อะนะ ก็เป๋นหน้ากั๋นมาอยู่ไล่ๆ เหมือนกั๋นเนาะ ศรัทธา แต่ตุ๊เจ้าก็ตนเดียวนั่นแหละ มีก๋านมีงานตางบ้าน ก็จ๋ำเป๋นต้องไปเขตพื้นตี้ปกครองของตั๋วเก่าเนี่ย ก็สำคัญเหมือนกั๋น แนวหน้าเหมือนกั๋นเนาะ บ่าเดี่ยวนี้เข้าเถิงวัดเถิงวาแล้วนะเนาะ อันนั้นน่ะกะเนาะ ฉะนั้นก็จะไปประมาทเน่อ ตุ๊ปี้ตุ๊น้าตุ๊น้อง ครูบาอาจ๋ารย์เฮา จะไปลืมแมส ตุ๊ลุงนี่ขี้ลืมนะ ตุ๊ลุงนี่ขี้ลืมแต๊ๆ อ้าว ก็ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ก็ขอหื้ออยู่ดีมีสุข มีความสุขกายสบายใจ๋ มีความ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ตั้งอกตั้งใจ๋ วันนี้ ตื่นจืนขึ้นมาแล้วก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยงเน่อ วันนี้เป๋นวันมงคล วันพระวันศีล ยิ้มแย้มแจ่มใสนะ เปิ้นเรียกว่าปิยวาจา อู้ม่วนจ๋าหวานเนาะ ต่อไปก็เอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเจ๊าตี 3 เถิง 5 โมง มีเก้าสถานี 10 สถานีตวยกั๋นเน่อ แต่น่านฟ้าเรดิโอนี่ คุณลุงอรุณปันดอนตองนี่ เปิ้นจะเปิดฮับตั้งแต่ 4 โมงเป๋นต้นไปเนาะ ตี 4 นะ ขอบคุณสถานีวิทยุคลื่นธรรมะ คลื่นพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุคณะสงฆ์เน่อ อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนานะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอฝาง มอบหมายหื้อตังตุ๊ปี้เจริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย แล้วก็ตุ๊ปี้พระอมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจเน่อ ลิงก์สัญญาณไปครอบคลุมตึงสามอำเภอตวยกั๋นนะ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติ เงาคำ เนี่ย สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูวาปีวรมานิต และก็ท่านพระอาจารย์ชวลิต ชัยวังโส ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย เสียงดังฟังชัด เปิ้นเปิดฮับเพลงตั้งแต่ตี 1 ตุ๊ลุงเปิดเพลงไทยสากลลูกกรุงเนาะ เปลี่ยนบรรยากาศ สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม จากอำเภอแม่แจ่ม ตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่ หลวงพ่อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวย สถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์เน่อ ก็ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network ซึ่งก็เปิ้นก็ตั้งอยู่ตี้ R Radio Network FM 103.00 เมกะเฮิรตซ์นะ ก็ตั้งอยู่ตี้อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะนะ แล้วก็สถานีสุดท้าย สถานีที่ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์นะ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง เนี่ย เก้าสถานีเน่อ แล้วก็กำเดียวก็ตี 4 ก็ 10 สถานีของน่านฟ้าเรดิโอเนาะ คุณลุงนิรันดร์ ปันดอนตอง เอิ้นเอ่ยไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลายนะ วันนี้ก็มาฟังรายก๋านสัพเพเหระ ตี้จริงนี่ก็เป๋นรายก๋านมรดกธรรมนะ ของอาจารย์พระครูวรธรรมานาถ เจ้าอาวาสวัดหนองเหง ซึ่งเปิ้นก็เป๋นเจ้าอาวาส ตุ๊ลุงสมภารเจ้าวัดต้องต้อนฮับญาติโยม เพราะว่าวันนี้วันศีล สำมาสุบจับวันติ๊ดตวยอะ แฟนๆ รายก๋านอาจารย์พระครูก็อดใจ๋รอเน่อ นะ แล้วก็ไปฟังวันก๋านแถมก้ำตอนบ่าย เปิ้นมาเตศน์ก๋านแล้วเนี่ย ก็ โอ้ ก็เตศน์ม่วน ศรัทธาญาติโยมก็ตื่นจืนกั๋นขึ้นมา ตุ๊ลุงก็ตื่นมาตะเมิดตี 1 อะดู นอนจูเก๊าก้าง แต่วานี้ก็ได้ฮับมอบหมายถวายเวลาอาจ๋ารย์พระครูอภิวัฒนวิกรม ช่วงยามค่ำเปิ้นก็บ่ได้เข้า ตั้งแต่ 6 โมง 15 จ๋นเถิง 2 ทุ่ม ก็ตุ๊ลุงก็บริหารเวลาไป แล้วก็จบ 2 ทุ่มแล้วก็เชื่อมสัญญาณไปตี้วัดพระนอน ม่อนจอมผ่อนะ ตุ๊ลุงก็เชื่อมสัญญาณต้านพระครูปริยัติรัตนโชติ อาจ๋ารย์มหาเสาแก้ว เปิ้นก็ออกรายก๋านเชื่อมสัญญาณมาตางเฮาเนี่ยนะ แถวเมืองลี้ แถวแม่แจ่ม โพด แถวเมืองฝางอะเนาะ โอ้ เปิ้นอู้เรื่องโควิดมี 30 กว่าข้อ ศรัทธาญาติโยมเปิ้นเปิดสายต้องได้สักข้อนะ โอ้ ปี้น้องเฮาก็ฟัง ตั้งใจ๋ฟังแต๊ ตอบได้หมดหรอนะ เปิ้นตอบว่า อ้าว ข้อสำคัญของโควิด ข้อ 1 เป๋นจะหื้อพ่องนี่นะ มันมี 30 กว่าข้อเนาะ อันนี้ก็เป๋นก๋านจัดรายก๋านเชื่อมสัญญาณจากปู๊น เวียงป่าเป้า เข้ามาตางเฮาเนี่ยเนาะ เอี้ย ศรัทธาญาติโยมเนาะ วันนี้วันเสาร์ วันนี้ก็วันติ๊ดเนาะ วันติ๊ดนี่ก็แต๋มบึดก็ฟังอันต้านพระครูสถิตสารคุณนะ เมื่อค่ำยามคืนนะ เมื่อคืนปู๊น 2 ทุ่มเถิง 4 ทุ่ม พระครูกัลยาณปราโมทย์ แล้วก็พระอาจารย์วรรณชัย ชยานันโท สามรูปกั๋นเนาะ สามรูปสามต๋น คืนบึดนะ ก็ฟังกั๋นไป ศรัทธาญาติโยม ตุ๊ลุงก็ รายก๋านนี่เปิ้นเป๋นมรดกธรรม ตุ๊ลุงก็เลยน้อมนำเอาพระธรรมเตสนาเนี่ย เป๋นธรรมมงคลเนี่ย วันนี้นะ วันนี้เป๋นวันตี้ 1 วันโจควันลาภโตย เอา ตุ๊ลุงได้ก็เตสธรรมก็เอากะ เรื่องปิ๋นเรื่องต๋าย มรณะคอนเสิร์ตอะ ก็นี่ก็เอาธรรมมงคลนะครับนะลุงเนาะ เป๋นธรรมอันสาธโวเนี่ยกะเนาะ ก็เอิ้นไปตางแม่จ๋ำปีเนาะ แม่จ๋ำปี วงศ์ฝั้น เปิ้นก็เอิ้นมาว่า โอ้ ก็เต็กไหนก็ได้ เปิ้นอยู่ตุงปูแดงอะ แม่จ๋ำปีตื่นแล้วก้า เจ้าก็แม่ไพ ปี้น้องบ้านขว้าง เปิ้นโทรมา ตุ๊ลุงบ่ได้ฮับสายเนาะ บ่ได้ฮับสายเตอ ก็เดี๋ยวก่อน บึดก่อนนะ ก็อู้เถิงว่าแฟนๆ รายก๋านก็มีนักมีหลาย เอิ้นไปตางปู๊นน่ะ แม่สายพิณ จ่างซอปู๊นนะ เปิ้นอยู่ตำบลบ้านขอ เป๋นว่าเปิ้นเป๋นปี้น้องเครือญาติกั๋นตึงหลวงป้อเจ้าคณะตำบลบ้านขออะเนาะ หลวงป้อเจ้าคณะตำบลนี่เปิ้นก็เกยขึ้นมาวัดพระธาตุดอยน้อยแล้วกำอะนะ เปิ้นขึ้นมาแอ่วกับรถตู้กับอันตุ๊ปี้หลวงสมภารเจ้าวัด ตี้เปิ้นไปเป๋นตุ๊หลวงสมภารเจ้าวัด แตนหลวงพ่อเมตตานะ คราวนั้นตี้หลวงพ่อเมตตามรณภาพนี่ก็ปากั๋นไปหมดอะกะ ปี้น้องดอยน้อยเนี่ย เพราะว่าเปิ้นบ้านเกิดแม่นี่โล ไปซ้ำไปปะกับป้อครูโอน โอ้ ป้อครูโอนนี่เปิ้นกว้างขวาง เปิ้นฮู้จักหมดนี่เนาะ ป้อครูโอนเปิ้นเป๋นพิธีกร เป๋นจ๋ารย์น่ะเนาะ ก็เหลือแต่ความทรงจ๋ำเนาะ บ่ได้ฮู้ได้ไปหากั๋นแหม แล้วก็ธรรมตี้จะเตสไปนี่เป๋นธรรมมงคล ก็คือธรรมขึ้นเฮือนใหม่นะลุงเนาะ เป๋นธรรมขึ้นเฮือนใหม่ เรียกว่าเป๋นธรรมมงคลตวย สมมุติว่าเฮาขึ้นเฮือนใหม่อี้กะเนาะ ขึ้นบ้านเฮือนใหม่เฮา หรือว่าเฮือนลูกเต้าเหล่าหลานเหลนเฮา สมมุติว่าเดี๋ยวนี้เฮาจินตนาก๋ารเนาะ ขึ้นเฮือนใหม่ เดี๋ยวเปิ้นจะลำดับเสาเฮือนเนี่ย ต้นนึ่งจื้อว่าจะหื้อ โปโต้ เป๋นมงคลตังนั้นเนาะ เป๋นมงคลตังนั้น ฉะนั้นก็เดี๋ยวก็ลองฟังก่อนเนาะ จับเวลาปอดี ตุ๊ลุงจะเตสธรรม ก็เดี๋ยวก็จะมีนิทงนิทานนะแม่กะเนาะ บริหารเวลาไปซะนะ อันจะรายก๋านตุ๊ลุงนี่ มาแตนเปิ้นเนาะ กั๋นเปิ้นเนี่ย ตะโมนด้วยเฮากะ เฮานี่มาเป๋นหนังหน้าไฟนะดู ต๋ามเปิ้นสั่งก็ไปอะกะเนาะ ลูกกุ๋งเปิ้นนี่ ลูกกุ๋งพญาอินทร์ เอาละ ป้อจ๋ารย์ไปไหน ป้อจ๋ารย์นันคำอะ นันคำไฟแดงมา มารัตนาธรรมก่อน นิพพานัง เยนะ กะลัง ระมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมามุตตะมัง ปัจจัง อาราธะนัง กะโรมะ เอาละ ศรัทธาฟังไปหลับไปเนอะ เสียงวันนี้บ่ใค่ป้อย เจ้าเล็บก็ศรัทธาก็ เสียงป้อยจะดีนี่ เสียงมันอัดไปเฮ้ย เอาน้ำหล่อเลี้ยงไปเนาะ เป๋นธรรมเคหาภิเษกนะหลวงเน่อ มงคลขึ้นเฮือนใหม่ นี่มีคติสอนใจ๋ เปิ้นละ เลขขวัญ เลขเสาขวัญ เป๋นมงคล เป๋นสิริมงคลตวยเนาะ ลองฟังผ่อเนาะ สมมุติว่าขึ้นเฮือนใหม่ แม่หลวงขอเน่อ ป้อหลวงขอเน่อ นี่นะเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธโว ดูราสัปปุริสะตังหลาย ชะยันโต อัตถะ โข ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้า ตนมีชัยชนะพ่ายแพ้ยังพญามารและเสนามารตังหลาย โพธิมูเล ตี้แต้บเก๊าไม้สาลี มหาโพธิ์นันทิวัฑฒโน หื้อจ๋ำเริญยังความจมจื้นยินดี สักยานัง แก่จาวสักยราชตังหลาย ยะถา อันนั้นแล มีสันใด ตุมเห อันว่าต้านตังหลาย วิชโย จุ่งผจญพ่ายแพ้ยังอันตรายภัยต่างๆ นั้นเต๊อะ เอวัง ยะถา พร่ำพร้อมด้วยประก๋านดังอั้นเต๊อะ อัคคัปปัตโต อันว่าพระพุทธเจ้าตนเถิงยังสัพพัญญุตญาณ ผู้เป๋นยอดจอมดวงประเสริฐ อปราจิตปัลลังเก อันนั่งอยู่เหนือแต้นแก้ว พ่ายแพ้แล้วยังหมู่มาร ปฐวีโปกขเร ตี้โปกขรณี เหนือใบบัวถือ คือแผ่นดินสีเล อันเป๋นประธานแห่งปฐวีตังหลาย ฐานะตี้นั้นเป๋นตี้อุดมแล อภิเสเก เป๋นตี้อภิเษก สัพพะพุทธานัง แห่งพระพุทธเจ้าตังหลาย ปโมทติ ก็หื้อจมจื้นยินดี ยะถา อันนั้นแล มีสันใด ตวัง อันว่าต้านนา จยสสุ จุ่งชนะผจญพ่ายแพ้อันตรายตังหลายแด่เต๊อะ จยมังคะเล จุ่งเป๋นจยมังคละอันยิ่งเต๊อะ นักขัตตัง ซึ่งนักขัตตฤกษ์อันดีเป๋นมังคละอันประเสริฐ สุปภาตัง อันว่าผ่องใสสวยสายงาม สุหุฏฐิตัง อันว่าขึ้นมาตั้งอยู่แห่งอรุณก็ดี สุขโณ อันประกอบด้วยขณะอันดี สุมุหุตโต อันว่าดีหน่อยนึ่งก็ดี จะสุยิฏฐัง อันว่าการปู๋จาสักการะก็ดี พรหมจาริสุ อันว่าปุคคละผู้ปฏิบัติเป๋นพรหมจริยา นักบวชก็ดี หากได้จื้อว่าความดีแล้วก็ซ้ำดีกว่านี้แถมเล่า ปทักขิณัง กายกัมมัง ผู้ถือเอายังกาละว่ากายกัมมังแล วจีกัมมัง อันว่าผู้ถือเอายังกาละว่าโดยวจีกัมมังแล ปทักขิณัง มโนกัมมัง ยังปุคคละผู้ถือเอายังกาละว่าโดยมโนกรรมแล ปณิธิ อันว่าความ ปรารถนาแห่งต้านปทักขิณา อันกระทำด้วยคารวะนั้น ปทักขิณานิ กัตวานะ กระทำแล้วซึ่งยังกรรมตังหลาย อันกระทำคารวะนั้นแล ลาภันตุ จุ่งได้ เถมัตวาท อัตถะเถนในพโยจนะตังหลาย ปทักขิเณ เป๋นตี้คารวะแล ตุมเห อันว่าต้านตังหลายศรัทธาได้แล้ว อัตถะ เซิ่งพโยจนะ สุขิตา จุ่งเป๋นสุข โหนตุ จุ่งมีสหะกับด้วย สัพพาหิ ญาติภิ ยังญาติกาปี้น้องเผ่าพันธุ์วงศาตังหลายแด่เต๊อะ โภนโต เทวะสังขาโย ดูราหมู่เตวดาตังหลาย เย เทวา อันว่าเตวดาตังหลายฝูงใด วัตถุเตวดาก็ดี อารักขเตวดาก็ดี เตวดาอันฮักษายังต๋นตั๋วก็ดี ภุมมเตวดาฝูงเป๋นมิตรก็ดี มหิทธิกาต๋นมีอิทธิฤทธิอานุภาพ อภิปาเลนตุ สัพพทา จุ่งตั้งไมตรีจิตอภิบาลฮักษาต้านตังหลาย ในกาละทุกเมื่อเต๊อะ สะหลี จยสิทธิ พญาอาจารย์ ในวันนี้ก็หากว่าเป๋นวันดี เป๋นวันสะหลีไชยผาบแป๊ศัตรู เป๋นวันสัพพัญญูนั่งแต้นแก้ว พระก็ผาบแป๊แล้วยังหมู่มาร บัดนี้หมายมีมูลศรัทธาหมู่เฮาเจ้าข้าตังหลาย ก็ต่างฝ่ายก็เป๋นเก๊า พร้อมด้วยลูกเต้าหลานเหลนใหญ่น้อย อันมีใจ๋ใฝ่ฮอยเจยบาน ได้ปลูกเรือนสัณฐาน มงคลงามจ๊อยโจ้ด เคหังก็ปริปูรณังเมี้ยนแล้ว เป๋นเรือนแก้วสวัสดี ต๋อนนี้ไปหื้อสองสีผัวเมียยิ่ง มิ่งก็ขอหื้อฮักกั๋นต่อเต้า มีอายุยืนยาว 120 ขวบเข้าวาสา แม้นจักผาถนาใค่ได้ หรือมักใฝ่อันใด ขอสมใจ๋กู้เจือ ดั่งใฝ่เอื้อใจ๋หมาย เดี๋ยวก่อนเน่อ ศรัทธา จิบน้ำหื้อหน่อยก่อนเน่อ ยอแห้งจ๊ะ ฟังไปสบายๆ เน่อลุงเน่อ ฟังไปหลับไป ฮ้อนหั้นแล้วเนี่ย เปิดพัดลมก่อน สวิตช์มันมีไก๋ ยังแควนหน่อย กามันเป่าเข้าเป่าเข้านี่ น้ำต๋าออกก็ปิดได้กำนึ่ง อันพัดลมนี่ก่อ โอ้ เตธรรมมาปากกระตุกอ่ะ ก็เป๋นปริปูรณังเมี้ยนแล้ว เป๋นเรือนแก้วสวัสดี ดั่งใฝ่เอื้อใจ๋หมาย โจคลาภหลายมาสู่ บ่ขาดอยู่เนืองๆ เตจาเรืององอาจ มีเงินคำบ่ขาดจ่ายใจ๊ เจ็บป่วยไข้ก็อย่ามาปาน เคราะห์ตั๋วหาญอุบาทว์ ตังโจ๋รห้าวหาญจังไร ก็หื้อหนีก๋ายคลาดก๊อย อยู่สุขจื้นจ้อยคืนวัน ผละบุญตานผ่องแผ้ว หื้อได้หอแก้วเรือนดี วันนี้ก็เป๋นวันศรีไชยโชค อุตตมโยค ยิ่งโยชน์กว่าวันและยามตังหลาย ส่วนทิฏฐิก็มามดใส วันไตก็มามดปอด นักขัตฤกษ์ก็มาเป๋นจอมยอด มหาธนัง จื้อว่าลัคนะก็ตั้งอยู่ราศีธาตุเป๋นโอกาส มังคลาพระพุทธาเกิดมาโผดสัตว์นา พญาจักรวรรดิราชเกิดมาเป๋นเจ้าโลก พญาอโศกสร้างธาตุ 84,000 หลัง พระมหากัสสปะ และอรหันตา มาสังคายนาธรรมหื้อได้ บ่หื้อตกถอยก้ำสมภาร หื้อได้เถิงเป๋นเจ้าสองปู่ย่าเฒ่าปลูกแป๋ง หื้อลูกเต้าเป๋นเรือนสองตี๋นเจื้อนแอ่วก้า ได้เป๋นเจ้าแก่หมู่ไพร่ฟ้าหมู่มนที ธนัญชัยเศรษฐีได้สัมปัตติแตนป้อ เตวดาต่อคนพาลก้ำจู ก้ำสมภาร หื้อได้เข้าของมาก หื้อได้สมดังกำปากกำมักกำผาถนา กำมาเป๋นกำปากมังคละจุอันอัน อาจารย์ในวันนี้ก็เป๋นวันดี ศรีชัยโชคอุตตมโยคเนืองนอง ฝนห่าแก้วตกมาถมทองตี้เวียงเจตุตรนคร เมื่อก่อนก็ปี๋นี้ เดือนนี้ วันนี้ ยามนี้ ต้นกาลประพฤกษ์ผ้าผ่อน เกิดก๋างเมืองปาราณสี สะเปาคำดีหลงต้า ไปหน้ากลับคืนมาสู่ต้าเก่า เล่มสังเข้าเป่าไปแล้ว ป้อยเต็มคืนมา ผู้จายไปนา ได้ไถนาได้ 30 ไร่ ขี้ไถน้อยใหญ่เกิดเป๋นคำตังมวล ตุ๊กตาสร้างสวนป่าแป๋งไร่ ได้นางแก้วไขมาก้ำจู ตนลวดป๊นกังวลตุ๊กสิ่ง ปี้น้องหลิ่งไหลมาล้อมนา มีมิตรแก้วต๋อมสหายดี เข้าของมีเหลือใจ๊ ใค่ได้อันใดก็ได้ด้วยง่าย ดังใจ๋ เข้าของมีแล้วป้อยบ่ออก ซ้ำมีพอกมาเหลือหลาย เลี้ยงงัวเลี้ยงควายก็แพร่หลายเต็มคอก ลูกน้อยออกเต็มถุน หาก็หากเป๋นวันนี้แต๊ดีหลี ควายทรพีแป๊ป้อพญาอินตา หางเสิกต่อลวดผาแป๊ไอสวน หมู่มารตังมวลจึงเอาแต้นแก้ว พระปุทธเจ้าก็ได้ผาแป๊แล้วยังหมู่มาร นกไสแป๊จ๊างปายสาร ตั๋วอาจพญากุสราช ได้นางยอดซอยงามจื้นจ๊อย จื้อปภาวดี นางยักขินีใจ๋กล้า ได้พราหมณ์ปอก๊าไปเป๋นสามีกา มโหสถาตนมีอานุภาพได้ผาแป๊คนใจ๋บาป จื้อว่าเกตาพราหมณ์ เกวัฏฏพราหมณ์ พญาอินทร์ได้นางงามหนุ่มเนา เตวีเจ้าจื้อสุจาดา ก็วันนี้ยามนี้ดีโสภาล้ำเลิศ ย่าแม่ไม้ปลูกต้นกล้วย เกิดเป๋นเครือคำหญ้าจ่าสวน ได้นางจ๋ำปางามมาผ่องแผ้ว มาเป๋นนางแก้วลูกฮักปุตตีเจ้าสากี และก็นางจ๋ำปีได้ปบขุมคำแดงก๋างไร่ นางต๋อมคำได้ป๊นจากเป๋นทาสใหญ่ตาสาใหญ่ ก็เปื้อเจ้ามหาวงศ์ปลดป่อยฮับเอากับเจ้าทิพยธร ภายหลังก็ได้มาเป๋นกู้เลี้ยงหมอนภริยาแก้ว วันนี้เข้าของออกไปแล้วป้อยกลับคืนมา เตวดาก็มาปั๋นโจคพญาอโศกแป๊ศัตรู ป้อหมองูได้ดอกไม้คำกับพญานาควีระโปกขรพรรษ หันจากยักษ์มาสู่เจ้าวรกิตติกา เจ้าเมืองจ๋ำปาไปอาราธนา เอาพระหน่อเนามาเป๋นเจ้าแผ่นดิน ก็ปี๋นี้เดือนนี้วันนี้ยามนี้แต๊ดีหลี วันนี้เป๋นวันดี บ่เศร้า บัดนี้สองเจ้าได้อยู่เรือนดี เสาต๋นนึ่งนั้นมีจื้อว่า เสาต๋นนั้นเป๋นสีล้ำเลิศ เสาต๋นนึ่งมีจื้อว่ามังคลาผาเสริฐอุดมใจ๋ เสาต๋นนึ่งจื้อว่ามณีใส ต้นแก้วย่อมมาหื้อแล้วดังกำมักกำผาถนา เป๋นดังกำจ๋าตุ๊กสิ่ง เสาต๋นนึ่งจื้อว่ามหาธนามิ่งเมืองมูลเมือง หื้อเจ้าเรือนมีเตจะเรืองมากเต้าสุขหำเจ๊าบ่ขาด เสาต๋นนึ่งนั้นมีจื้อว่าวุฒิราชจื้นจอย ภัยใหญ่น้อยคลาดคล้อยหนีหาย เสาต๋นนึ่งมีจื้อว่ามหาเตจะหลายเรืองลาภ ผจญผ่าแป๊ยังมารภัย โรคาไก๋บ่ไกล เสาต๋นนึ่งมีจื้อว่าโภคาบ่ไร้มวลมี เสาต๋นนึ่งนั้นมีจื้อว่าสุมิตตาดีจมจื้น ย่อมหื้อเจ้าเรือนหอมหื่นด้วยมิตรสหาย เสาต๋นนึ่งมีจื้อว่า สุวรรณผายลาดบัวบาน หื้อเจ้าเรือนสำราญจ้อยโจด มีเงินคำล้านโกฏิเต็มสาง บ่บกบังสักเตื้อ ขุนนางผู้ใหญ่ใฝ่เอื้อขุนนา สองเจ้านั้นนา อย่าลาสาประมาท ละเสียขาดกำสอนแห่งบวรปุตตะเจ้า อุอากาสะ เป๋นคาถาดีบ่เศร้า บทนี้จื้อว่าหัวใจ๋เศรษฐี จี้ไขมา แม่นว่าคนผู้ใดนาน้อยใหญ่นำไปใจ๊กับต๋น จักเป๋นมงคลล้ำเลิศ ปาหื้อเกิดโภคา บทจื้อบทเก๊านั้น อุททานะสัมปทา หื้อมีความอุตสาหะอย่าคร้าน ยังก๋านจุดานมวลมี อารักขสัมปทา คือหื้อรักษา ฮู้รักษาดีเมียดไว้ ยังเข้าของเครื่องใจ๊ใหญ่น้อยต๋ามลาย บ่หื้อเน่หายกว่าจ้อย บ่หื้อได้กาขาดก้อยไก่กา กัลยาณมิตรตานั้นไส้ ก็ไขบอกไว้ต๋ามมี หื้อคบแต่คนดี เป๋นมิตรนาดีผาเสริฐ ปาหื้อเกิดเจยบาน คนอันธพาลหยาบจ๊า อย่าได้คบค้าไปหา หื้อคบแต่ปัณฑิตานักปราชญ์ ผู้ฉลาดกองธรรม อันนาจักนำไปสู่ยังตี้อยู่สวัส หื้อเฮาได้อยู่สวัสดีแลนา บทถัดนั้นไปนั้นไส้ คือหากมาได้สมาจีวิตา คือหื้อฮู้พิจารณาจ่ายใจ๊ยังเข้าของเครื่องใจ๊ต๋ามมี บ่หื้อเคืองขีลำบาก บ่หื้อจ่ายมากจ๋นเกินต๋น จักเป๋นมงคลบ่น้อย ได้จื้นจ้อยคืนวันนั้นแลนา ผัวเมียกั๋นร่วมห้อง อย่ากล่าวท้องเถียงกั๋น ผัวผิดผันมากกว้าง หื้อเมียก้อยอย่ากล่าวอ้างไขจ๋าไข ผัวเป๋นไฟเดือดล้ำ หื้อเมียเป๋นน้ำดับเสีย กั๋นว่าผู้เป๋นเมียย่อซอย บ่ถูกถ้อยต๋ามกอง หื้อผัวจ๋าปองบอกเล่า หื้อได้ฮู้เก๊ากองดี ผัวเมียดีผ่องแผ้ว ผัวเป๋นแก้วเมียเป๋นแสง ต่างฮักแปงค่ำเจ๊า เตวดาย่อมเฝ้ารักษา แม่นจักหิปันมาก๊าขาย เงินคำหลายหลั่งเข้า มูลมั่งเต้าเป๋นดีอันนึ่ง ศีลห้ามีอย่าหื้อขาด อย่าได้ประมาทตางตาน จักงาได้เจยบานค่ำเจ๊า ตลาบต่อเต้า เสี้ยงจิรกาลนั้นแล จยสิทธิ ธนัง ลาภัง โสตถิ ผะกายัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายู จะ ชีวะสิทธิ ภะวันตุ เต นิฏฐิตัง กิริยาอันกล่าวยังธรรมเทศนา มังคลคาถา เกหาภิเษก ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โธ่ หิมจบเน่อหลวงเน่อ โอ้ เสียงหายไป หายไป ธรรมก็เตศน์ไปก็มีนาหลายหอมไปติ๊กๆ อันเนาะ บริหารเวลาไปเนาะหลวงเนาะ เวลามันมีเป๋นเลอะนะ อันนี้ก็เป๋นธรรมเกหาภิเษกเน่อหลวงเน่อ เป๋นธรรมยาวนะ ธรรมก้อมก็มีฉบับถุงย่าม แต่ว่าเอาอันนี้ธรรมยาว อันตี้มันยาวสักศอกนี่นะ เอาใส่ถุงย่ามก็มันก็เขินอยู่อะ เพราะมันตั๋วใหญ่ตั๋วอยู่น่ะเนาะ เปิ้นก็เขียนจะดีแหละ ตุ๊ลุงก็ไหวพริบจ๊าเนาะ อ่านหนังสือจ๊าไปหน่อยนะ ก็แล้วไปจบไป เปิ้นลำดับแผวอันเสาปู้นเนาะ ลำดับแผวเสาเปิ้นสอน อันนี้นี่สอนขนาดนะ สอนตั้งแต่คนเฒ่าคนแก่เข้าวัดเข้าวาเอ๊ะกะ สอนลูกสอนหลานแป๋งหอเฮือนเดินดาว หื้ออยู่กั๋นหื้อมีศีลห้าประจ๋ำ แล้วก็อุอากาสะดู เปิ้นบอกแผวหัวใจ๋เศรษฐีปู้น ในธรรมนี่นะ ก็เป๋นธรรมมังคละ ตุ๊ลุงก็บ่ได้เตศน์เมินเนาะ ศรัทธา กู้เตื้อไปขึ้นเฮือนใหม่ก็เอาธรรมศาลาน่ะกะ ศาลากาลิวิจจสูตร ธรรมมังคละนี่ก็เมินๆ ได้มาเตศน์ มันก็เลยเอ๊ะเนาะ ศรัทธา กุกุมะมะไปหน่อยนึ่ง มาตกมาแตนอาจ๋ารย์พระครูกั๋นเวลาเปิ้นเตศน์นี่นะ ปะโธ่ เปิ้นอย่างน้ำไหลอะนะ เพราะว่าเปิ้นครองมรดกธรรม ตุ๊ลุงก็กุกุมะมะไปนะ จบลงไปก็ขอขอบคุณกับศรัทธาญาติโยม ตี้เปิ้นได้ฟังกั๋นมาตั้งแต่ตุ๊ลุงทองมาละนะ ตุ๊ลุงทองฟังเฮาก็ม่วนไปม่วนไป เปิ้นก็เขียนปัญหาถามกั๋นน่ะ ศรัทธา เขียนปัญหาถามกั๋น ก็ฟังแล้วก็เหมือนกับสมัยเดี่ยวเนี่ยเนาะ เมื่อก่อนนี่ก็ เปิ้นก็ถามมีหั้นเตื้อเนาะ ตุ๊ลุงได้ฟัง เคิดฟังว่าอันตานขันข้าวอะ ตานขันข้าวหื้ออันเปิ้นต๋ายบ่ดีบ่ดักอะ ตานนอกวัด ตานในวัดได้เอ่ยนะ ก็คำถามเก่าน่ะนะ เปิ้นถามกั๋นเนี่ยหลวง ก็มันก็มีทุกยุคทุกสมัย เปิ้นเรียกว่าปัญหาอมตะ โผตานหื้อเมได้เอ่อ เมตานหื้อโผได้เอ่อนะ ตุ๊ลุงทองเปิ้นตอบหมดเนาะ ก็กั๋นเฮาบ่ตานละใผจะมาตาน กั๋นว่ายามเมื่อบ่ต๋ายอยู่ตวยกั๋นก็กิ๋นตวยกั๋นน่ะ แหมกิ๋นเล้งกั๋นหั้นน่ะเนาะ อันนี้ก็เปิ้นตอบได้ดีนะ มีเกร็ดธรรมนิดหน่อยเน่อ ศรัทธาเน่อ จะลองมาเล่าหื้อศรัทธาได้ฟังนะ เกร็ดธรรมอันนี้ก็ ศรัทธาญาติโยมก็ลองฟังผ่อ ลองฟังผ่อเน่อ ก็มีนิทานเหมือนกั๋นนะ ศรัทธานะ มีนิทานเหมือนกั๋น เจ้าก็บ่ได้แป๋งไว้ เดี๋ยวกั๋นเน่อ ศรัทธาเน่อ ซึ่งวันนี้ก็มีวันพระวันศีล เป๋นวันตี้เฮาจะต้องมาวัดมาวากั๋น บางวัดบางวาเปิ้นก็ตั้งบาตรไว้นะ บางวัดบางวาเปิ้นก็บ่กุ้มข้าว ใส่บาตรใส่อาหารก๋านกิ๋น ไหว้พระเจ้านบธรรมแล้วก็ปิ๊กบ้าน อี้ก็มีเนาะ ก็แล้วแต่ใผแต่มัน แต่ตี้วัดพระธาตุดอยน้อยนี่มันลุ่มดีเฮ้ย มันโล่งดีอะนะ เปิ้นก็มาไหว้พระรับศีล ปั๋นปอนแล้วก็ไปลุงดอยไป คนก็บ่มานักมาหลายก็เนาะ สวัสดียามเจ๊าเน่อ ภาษิตตอนเจ๊านี่ก็คือจะอู้เถิงเรื่องอริยทรัพย์นี่ อริยทรัพย์นี่ ทรัพย์ภายในเฮานี่นะ ศรัทธาญาติโยมตังหลาย ทรัพย์ภายนอกก็มีทรัพย์สินเงินทอง ทรัพย์ภายในนี่สำคัญเน่อ ทรัพย์ภายในนี่ก็มี อริยทรัพย์นี่มีเจ็ดอย่าง สักวันก็จะมาเล่าหื้อฟัง เปิ้นว่าทุกคนบ่สามารถเอาทรัพย์สมบัติเก่าตี้ตั๋วเองเกยสะสมไว้เมื่อจาติแล้ว เมื่อจาติตี้แล้วนี่นะ เฮาได้หยังมาพ่องนะ เอามาใจ๊ในจาตินี้บ่ได้เลยเนาะ ก็เกิดมาเนี่ย ใผก็แบมือมาหมดอะเนาะ ใผบ่กำสมบัติเต้าปีกหิ้นนี่ก็บ่ติดมาเนาะ เนาะ นะ มาใจ๊จาตินี้บ่ได้เลยนะ ฉันใดคนเฮาตี้ต๋ายจากโลกนี้ไปแล้ว ก็บ่สามารถตี้จะเอาทรัพย์สินสมบัติตี้สะสมไว้ ไปได้เลยฉันนั้นเนาะ เนี่ย สิ่งตี้เอาไปได้นั้นก็แค่ว่าบุญตี้เฮาได้ทำ กับบาปกรรมตี้เฮาได้สร้างเต้าอั้น นี่ นะ สองอย่างเนี่ยมันจะติดเฮาไป ประดุจเงาติดต๋ามต๋นตั๋วเฮาไป คือบาปกับบุญเนี่ยจะตวยเฮาไปเนาะ พระพุทธเจ้าเปิ้นจึงตรัสไว้ชัดเจนว่า ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง เปิ้นแปลว่าบุญตังหลายเนาะ บุญตังหลายเป๋นตี้ปึ้งปาอาศัยของสัตว์ทั้งโลกนี้แล้วก็โลกหน้า นะ เฮาก็ทำไป หมายความว่ามีแต่บุญเต้าอั้นตี้จะเป๋นตี้ปึ้ง เป๋นตี้อาศัยได้ ส่วนว่าบาปบ่ใจ้เป๋นตี้ปึ้งอาศัย แต่มันเป๋นตี้ทุกข์ทรมาน เนี่ย ทุคติโลกเนาะ ก็เมื่อเฮาต๋ายจากโลกนี้ไปแล้ว ก็จะมีแต่บุญตี้เฮาทำไว้เท่านั้น ตี้จะเป๋นตี้ปึ้ง และก็นำปาไปสู่ตี้ดี หรือว่าสุคติ สุคตินี่ตี้ดีนะ หรือว่าติดต๋ามไปเป๋นตี้ปึ้งได้ ป้อแม่ก็ดี ญาติปี้น้องก็ดี สามีกาภริยา หรือว่าคนตี้ฮักเฮา หรือว่าเฮาฮัก ติดต๋ามไปตวยเฮาบ่ได้สักคนเนี่ย ไปเถิงป่าจ๊าก็ต่างคนต่างไป เปิ้นตึงว่าโด สมบัติพัสถานใดๆ ตี้เป๋นของเฮาก็ติดต๋ามไปได้ บ่เป๋นตี้ปึ้งนะ บ่เป๋นตี้ปึ้ง ตี้ปึ้งบ่ได้เลย ไปเป๋นตี้ปึ้งบ่ได้เลย จึงมีผู้ตี้ได้ผูกคำสอนไว้ว่า มีเงินทองส่งตึกโรงพยาบาลเนี่ย ส่งไปเถิงโฮงยาโฮงพยาบาล ถ้าเฮามีลูกมีหลานก็ไปส่งแค่เชิงตะกอนนี่ จึงบ่มีหยังตี้จะไปกับเฮาได้เลย สักอย่างเลย นอกจากบุญตี้เฮาทำ บาปกรรมตี้เฮาได้สร้างเท่านั้น ตี้จะติดต๋ามเฮาไป ถ้าว่าเฮาได้ทำบุญ บุญก็ติดต๋ามหื้อไปมีความสุขตังหน้า คือเป๋นสุคติ โลกสวรรค์ ส่วนว่าเฮาทำบาปนั้นก็จะติดต๋ามไปสู่ความตุ๊กข์ เป๋นทุคติ นี่ ดังนั้นมีแต่บุญเต้านั้นเน่อ ตี้ควรจะทำหื้อมากตี้สุด นี่เนาะ ศรัทธาเนาะ จบ เป๋นคติธรรมของคุณแม่ทองคำ พรหมมินทร์ นี่ ปู๊นเปิ้นอยู่แม่ริม แม่แตงอะ เนี่ย ศรัทธาญาติโยมตังหลาย ลูกเต้าเหล่าหลาน ญาติปี้น้องไปส่งตึกเชิงตะกอน อันนี้มันแน่นอนแต๊ๆ เนาะ เฮามาโตเปล่าก็ไปโตเปล่า เอาหยังไปตวยบ่ได้สักอย่าง เข้าของเงินคำสัมปติ ไฮ่นาป่าตาง ทรัพย์สินศฤงคารก็ตกเป๋นของลูกของหลานตี้จะต้องแตนกั๋นไปแถมเนี่ยนะ เฮาก็ได้บาปกับบุญเนี่ยไปนะ เนี่ย เปิ้นตึงว่า อันชีวิตคนเรามันก็เท่านี้ พอเป็นผีกายเก่าก็เน่าเหม็น นอนยาวเหยียดไม่อาทรหนาวร้อนเย็น ถูกจับเข็นใส่ไฟไหม้ลุกรวมรัน เนี่ย เมื่อยามมามือเปล่ามาเท่าไร เมื่อยามไปมือเปล่าไปเท่านั้น มีอะไรเพียงนิดตามติดพลัน ทุกสิ่งอันเลิกเกี่ยวไปเดียวดาย เหลือแต่เถ้ากองกระดูกให้ลูกหลาน ชื่อแซ่จานจำจดกำหนดหมาย เพียงดีชั่วเท่านั้นนับพันกาย แม้นชีพวายติดตามเห็นดังเช่นเงา อันคำกลอนนี่มันได้ มันอุ้มได้ละนะ มันเป๋นอันคำกลอนตี้เฮาไปเข้ากรรมป่าเฮ่วก้า ป่าจ๊าก้า เอาไปว่ามันสอนจิตสอนใจ๋ เป๋นคำกลอนสอนใจ๋เนาะ มีหลายบทหลายอย่างกั๋นไป ป่าเฮ่วป่าจ๊า ก็พรรณนาเถิงบ้านเก่าเฮานี่ ทุกคนทุกท่านนี่ จะไปนอนโหเปียงเดียวกั๋นหมด ยากดีมีจ๋น คนรวยคนบ่รวยเนาะ เวลาหลับต๋าลาโลกไปก็ไปตี้หั้นหมดนะ ตี้เชิงตะกอน บ่าเดี่ยวนี้เปิ้นเป๋นเมรุ เป๋นเมรุไปละ เอาหยังไปตวยบ่ได้สักอย่าง ไปตี้ป่าเฮ่ว ป่าเฮ่วเปิ้นเรียกว่าป่าจ๊านะ ป่าเอ๋ยป่าช้า เป๋นตี้สุดท้ายของเฮาเนาะ ก็เดียวกั๋นเน่อ ศรัทธาญาติโยมเนาะ ตุ๊ลุงขอ จิบน้ำกำแป๊บเดียว กิ๋นน้ำอุ่นนะกำเนาะ เดี๋ยวแป๊บเดียว เอาแล้ว ศรัทธาญาติโยมตังหลาย มาปะกั๋นช่วงตี้สองเนาะ ชั่วโมงตี้สองสุดท้าย ก็มาอู้มาจ๋ากั๋นนำกำนึ่ง แต่เจ๊าตุ๊ลุงก็ลุกเตียวไปเตียวมาหื้อหน่อยนึ่ง ยืดเส้นยืดสายเนาะ ไปจิบน้ำอุ่นน้ำฮ้อนหื้อหน่อยนึ่ง เอ๊ะ เสียงนี่เป๋นอย่างใดหมู่นะ เจ๊าก็ยังดีอยู่นะ ก็ขอบคุณแม่ศรีตวยเน่อ แม่ศรีปัญโญ แม่ศรีปัญโญนี่เปิ้นอยู่ต้นผึ้งสารภีปู้นเน่อ โทรมาหลังไมค์แต่เจ๊าบอกว่า ขอเป๋นเจ้าภาพธรรม ธรรมวันนี้นะ ธรรมปู้นนะ ตี้เตศาลาปู้นเน่อ ธรรมตี้เตศาลาปู้นก็ธรรมจักก่าข่างคำนะ ได้รับความอนุเคราะห์จากแม่น้อยกาดนัด เปิ้นตานมา มี 10 ผูกป๋ายกั๋นเนาะ ก็ก่ำลังเตศน์ผูกตี้ 3 ตี้ 4 วันนี้กั๋นเนาะ สิ้นแล้วนี่ก็สองผูก ตุ๊ลุงก็เอาตกหื้อพันน้อย ตุ๊น้อยเขาเนาะ คนฟังก็มีหลายแหละ มีสักสี่ห้าคนนะครับ หมู่นี้ คนบ่หลาย ก็เมื่อมันประเพณีมันหายไป ก็เตศน์ไปอันน่ะ เปิ้นตานมาแล้วนี่ 10 ป๋ายวะ มีคนฟังอยู่ 10 ป๋ายก็ปอดีอะ ต๋ามกู้ปี๋ก็มานอนกั๋นนะ 10 ป๋ายเหมือนกั๋นเน่อ นะ ป้อจ๋ารย์เขา ป้อหลวงบ้านก็มานอนน่ะ ปี๋นี้งด งดกั๋นกู้ตี้อะเนาะ แม่ศรีก็จะส่วนตานไว้ปายหน้านี่ ขอบคุณแม่ศรีปัญโญ แม่ศรีนี่เปิ้นเป๋นเครือญาติกั๋นตึงอาจ๋ารย์เกษมปัญโญนะ ห้วยปันจ้อย เปิ้นฟังตลอด แต่ว่าอาจ๋ารย์เปิ้นก็ฟังเหมือนกั๋นนะ อาจ๋ารย์เกษม เดี๋ยวเปิ้นไปมาแวะผ่านมา เปิ้นมาแวะตี้วัดบุญดอยตวย แล้วก็แถมกัณฑ์นึ่ง อันนั้นเป๋นเรื่องแมงสี่หูห้าต๋าวะ ธรรมนะ อันนั้นเหมือนอันมีเจ็ดแปดผูกเนี่ยนะ ก็ได้รับความอนุเคราะห์จากแม่ครูทองคำ ทิวงศ์คำ จากเสาหินปู้นนะ ศรีบัวบานปู้นนะ ลืมปิดเพลงกะ ลืมก่อนเนาะ โอ้โห ยายพรโทรมาวะ ก็เดี๋ยวก่อนเนอะ ยายพรเนอะ ไปเฝ้า ว่าเปิ้นติดสักกำเนาะ โต้ ออกไปตุ๊ลุงไปนึ่งข้าว สุมาเนอะ ก็โทรตวยไปอยู่อะ แม่ยายพรร้องวัวแดง ก็เดี๋ยวก็โทรมาเนอะ ยายพรเนอะ เดี๋ยวจะเปิดหื้อโทรกั๋นเนาะ แล้วก็อันสุดวาสาเนี่ยก็สองกัณฑ์เนี่ยเนาะ เตศน์น้ำเตศน์ธรรมไป ขอบคุณแม่ศรีปัญโญตวย เอานี่มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย ว่ากั๋นไปแถมสักกำ ประคับประคองเวลาไป อภิณหปัจจเวกขณะ มีห้าอย่าง ศรัทธาญาติโยม มันเกยว่าละกำ ก็ว่าแถมกำเนาะ ตึงมื้อตึงวันนี่ก็อภิณหะนี่เฮาต้องพิจารณา ตึงวันตึงวันเนี่ย ตึงวันนี่เฮาพิจารณาก็คือหนึ่ง เฮาก็ควรจะพิจารณาทุกวันทุกวันว่าเฮามีความแก่เป๋นธรรมดาเนี่ย ก็แก่มาตึงวันเนาะ บ่ล่วงป๊นความแก่ไปได้ แก่นี่มีสองอย่างนะลุงเนาะ แก่ขึ้นและแก่ลงนะ แก่ขึ้นนี่ก็ละอ่อนตั้งแต่แรกเกิดมานี่กะ ถึงอายุ 40 50 นี่ แล้วแก่ลงก็ตั้ง 60 ก็บิ่นโหลงอะครับเดี๋ยวนี้เนาะ บิ่นโหลงก็เป๋นบอกไฟนะ บอกไฟนี่ บิ่นโหลงละ ดิ่งลงแล้ว ใจ๋อ่อนนะ ข้อตี้สอง เฮาควรพิจารณาตึงวันตึงวัน หรือว่าอยู่เนืองๆ ว่า เฮามีความเจ็บไข้ได้พยาธิเนี่ย มันเป๋นธรรมดา ศรัทธาเนาะ บ่ล่วงป๊นความเจ็บไข้ไปได้ ยิ่งบ่าเดี่ยวซ้ำฮ้าย ศรัทธาญาติโยมตังหลาย โรคภัยไข้เจ็บมันหลายนะ โดยเฉพาะคนเฒ่าคนแก่ เฮาไปออกคุ้มไปไหนนะลุงเนาะ อยู่ในเฮือนหั้นเนาะ นะ ภูมิต้านทานเฮามันหน้อย อยู่กับหอกับเฮือนหั้นเนาะ ใค่อยากหยังก็บอกหื้อลูกหื้อหลานหั้น ไปซื้อมาหื้อแม่อุ๊ยกำเนี่ย แม่หลวงกำ ข้อตี้สามนะลุงเนาะ ควรพิจารณาทุกวันทุกวันว่าเรามีความตายเป็นธรรมดา ไม่ล่วงพ้นความตายไปได้เนาะ คนเฮานี่เกิดตึงวันก็ต๋ายตึงวัน บ่าเดี่ยวนี้คนเกิดนี่จะหน้อยหรือคนต๋ายเนาะ คนเกิดน่ะหน้อยหรืออันคนต๋าย คนต๋ายนี่ต๋ายตึงวัน แต่คนเกิดนี่มึนๆ ได้เกิดก็มีก้าเนาะ ข้อตี้ 4 เฮาควรพิจารณาทุกวันทุกวันว่า เฮามีความพลัดพรากจากของตี้สิ่งตี้ฮัก ตี้ชอบใจ๋ คือว่าจะต้องพลัดพรากจากของตี้ฮักของชอบใจ๋ทั้งหมดทั้งสิ้น ข้อตี้ 5 นี่ ควรพิจารณาตึงวันตึงวันว่าเฮามีกรรมเป๋นของตั๋วเอง เฮาทำกรรมหยังไว้ก็จะได้รับผลแห่งกรรมนั้น ทำกรรมดีก็ได้ผลดีตอบ ทำความชั่วก็ได้ผลชั่วตอบ นี่ อันนี้เป๋นอภิณหปัจจเวกขณะ มีอยู่ห้าอย่างด้วยกั๋น แล้วเปิ้นยังมีข้อติดตามแถมหน่อยนึ่งว่า หมั่นพิจารณาสังขารตั๋วเองว่า จักต้องร่วงโรยแก่ไป ชราไปทุกขณะทุกขณะเนาะ อย่ามัวเมาหลงว่าจะยังหนุ่มยังสาวอยู่ มันก็เฒ่าไปตึงวันตึงวัน ว่าเปิ้นว่าตั๋วนะ แข้งขาก็เจ็บปวดมาเป๋นธรรมดา แล้วก็ข้อ 2 นี่เปิ้นว่าเจ็บไข้ได้ป่วยนี่นะ ความเจ็บไข้ได้ป่วยนะ เป๋นของธรรมดา มันอยู่กับสิ่งตี้มีจีวิตนี่ สิ่งตี้มีจีวิตทุกอย่างอะ ว่าสัตว์สองเท้าสี่เท้าก็ต๋ามนะ มันก็ถ้าจะเจ็บอย่างเฮาเนี่ยนะ อย่างผ่อสุมาเน่อหลวง มีหมานี่ตั๋วเนี่ย มันเฒ่าแก่แล้ว แก่เนี่ย ลุกก็โอย นั่งก็โอยนะ มันอยู่เมินน่ะนะ มันก็ถ้าจะเจ็บเนื้อเจ็บตั๋วอย่างเฮาเนี่ย หมานี่นะ ข้อตี้ 3 นี่ อันความต๋ายนี่ มันเป๋นวาระสุดท้ายของจีวิตนะ บ่มีจีวิตใดตี้จะหลีกเลี่ยงไปได้ มันก็เหมือนกั๋นหมดอะ บ่ว่าสัตว์สิ่งหิ่งห้อย เถิงคราวก็ต๋ายเหมือนกั๋นหมด ศรัทธา สัตว์เนี่ยเปิ้นว่า อย่างยุงเนี่ยเปิ้นว่ามีอายุเพียง 7 วันว่ะนะ แต่ว่าสัตว์บางอย่างนี่อายุสูง อายุนักเหลือกว่าคนก็มีนะ โอ้ วันนั้นหันคลิปเต่า เต่านี่มันเป๋น เปิ้นเอามาเลี้ยงไว้ว่ะ เปิ้นเอามาเลี้ยงไว้ก็แล้ว เปิ้นเอาไปปล่อย เอาไปปล่อยยังปิ๊กมาอยู่อะ เปิ้นก็เลยเอาเลี้ยงไว้ เต่านี่ฮู้กำ กันเจ้ามันไปไหนก็ตวยไปหั้นว่ะ แล้วก็ข้อตี้ 4 เน่อ ก๋านพลัดพรากนี่มันมีหมดอะ จากสิ่งตี้เฮาฮักเฮาชอบใจ๋ ซึ่งเป๋นธรรมดาตี้จะหลีกเลี่ยงบ่ได้ อย่างว่าซ้ำเตอนี่เฮา โอ้ ฮักหวงแหนแต๊ๆ แบบเป๋นอย่างมือถือนี่ก็ต๋าม สักวันนึ่งมันตึงหายนะ ก็หายแต๊ ของตี้เฮาฮักเฮาชอบน่ะ มันใจ้ว่าจีรังยั่งยืน สักวันนี่มันก็หายจากเฮาไปนะ แม้แต่ชีวิตอินทรีย์เฮานี่ก็เหมือนกั๋นนี่เนาะ ญาติปี้น้องของเฮา ป้อแม่ของเฮา ตี้เปิ้นล่วงลับดับขันธ์ไปก่อนหน้าเฮาก็มีนะ ซ้ำเตอก็ป้อแม่ยังอยู่ ลูกมาลุนแต่ไปก่อนก็มี มันเป๋นแต่กรรมใผกรรมมันเนาะ ข้อตี้ 5 ไปเลยนะลุงเน่อ กรรมเป๋นของตนเองเนี่ย กรรมเป๋นของตนเอง กระทำกรรมใดไว้ย่อมได้รับผลแห่งกรรมนั้น นี่ กรรมนี่เป๋นของตี้แน่นอนแต๊ๆ แม้นรับสินบาป ว่าฆ่าสินบนใผ คือมันยุติธรรมตี้สุดอะ กรรมนี่นะเนาะ มีนายหยังก็ หว่างแล้วนี่ตุ๊ลุงได้ฟังนะ อันอาจ๋ารย์หยังก็ตี้เปิ้นเล่าอะ เปิ้นเล่า มีนายจุนทะ สูกฤทธิ์นะ อันนี้เปิ้นเป๋นนักฆ่า ฆ่าหมู เปิ้นเหมือนคนอื่นน่ะ เปิ้นจะฆ่าหมูแต่ละเตื้อนะ เปิ้นจะบูบ จะป้อตึงเนื้อตึงตั๋ว หื้อมันฟกขึ้นมาว่ะ หื้อมันป่องขึ้นมาว่ะ นะ จะบุบ จะป้อหื้อมันจ๋นว่าหมูฮ้อง แล้วก็หื้อมันป่องขึ้นมา ต๋อนนั้นนี่มันก็จะเอาน้ำฮ้อนเนี่ยนะ หล่อเข้าปากหมูอะ มันว่าล้างไส้ว่ะ สุมาเดี๋ยวมันก็ปุงออกตึงหน้า ตึงลุ่มตึงบน แล้วก็มันจะล้างไส้ไปในตั๋ว ทำทรมานหมูขนาด เถิงเวลาว่าเปิ้นจะต๋ายนี่ 7 วันว่ะ 7 วันกั๋นเถิงจะต๋ายนะ ทรมานอยู่ 7 วัน ฆ่าหมูมาได้ 55 ปี๋อะ ดู ตุ๊ลุงจดไว้นี่นะ อันนี้ก็เรื่องเป๋นของกรรมเนาะ ศรัทธาเนาะ กรรมใดใผก่อก็ได้อันนั้น มีแถมบทนึ่งเน่อ ศรัทธาญาติโยมตังหลาย ก็ตุ๊ลุงก็ติ๊กติ๊กไว้เหมือนกั๋นนะ โอ้ ว่าจะเอาดีๆ กำหน่อยนะ เสียงบ่ใค่หื้อ เสียงมันแผด เสียงมันบ่แผดบ่ป้อย เอาคุณดีกำเน่อ ศรัทธาเน่อ คุณดีนี่มีอยู่ห้าอย่างด้วยกั๋นนะ คนดีอยู่ตี้ไหน ใผก็ฮัก นี่ข้อตี้นึ่งนะ คนดีนี่อยู่ตี้ไหนใผก็ฮัก เหมือนกับเฮาอยู่ใก้คนตี้เปิ้นมีบุญ คนดีนี่นะ เป๋นตี้ฮักของหมู่ปวงชนประชาตังหลายเนี่ย ข้อตี้สอง เมื่อจากกั๋น คนเขาก็อาลัยหา เนี่ย เวลาล้มหายต๋ายจากกั๋นไปก็อาลัยหาก้าเนี่ย หรือว่าเปิ้นไปอยู่ตี้อื่นก้าอี้นั่นเนาะ สมมุติว่าเปิ้นเป๋นครูเป๋นบา เป๋นครูสอนละอ่อนนักเรียนนี่นะ เป๋น ผอ. ก็ดี เป๋นครูน้อยก็ดี เปิ้นปฏิบัติปรัดโปเข้ากับสังคม เข้ากับผู้ปกครอง ละอ่อนก็ฮักนี่นะเนาะ เปิ้นก็เป๋นตี้ฮัก แล้วก็ก๋านเปิ้นจากไปไปอยู่ตี้อื่นก็อาลัยหาอี้กะเนาะ อยู่หื้อเปิ้นอาลัยอะ เปิ้นว่า แล้วก็ข้อตี้สาม ต๋ายไปก็มีเขาเสียดาย แล้วก็คิดถึง เนี่ยเนาะ เปิ้นก็เสียดายก็คิดถึง ก็คนดีอะ คนดีนี่เปิ้นว่าอย่างนี้เหรอ คนดีผีบ่ไว้กะ คนดีผีบ่ไว้ แต่ว่าคนตี้บ่ดีนี่ บ่ไปสักเตื้อ โกไปโกนตังเมืองผีปู้นจ๊ะเนาะ ข้อตี้สี่นี่ จากกั๋นยามใด จากกั๋นยามเป๋น ย่อมหันน้ำใจ๋ ย่อมเห็นน้ำใจ๋ ข้อตี้ห้า กั๋นต๋าจากกั๋นยามต๋าย ย่อมเห็นน้ำต๋า แต๊ก่ะเนาะ ล้มหายต๋ายละ มันตึงไห้หอนวอนตุ๊กข์กั๋น โดยเฉพาะก็ป้อต๋ายแม่ต๋ายก็ดี ลูกเต้าเหล่าหลาน มีความโห่งหาอาลัย มีความอาลัยกึ๊ดถึง จากไปอย่างบ่มีวันกลับเนี่ยนะ แล้วเปิ้นว่า แหมบทนึ่ง ตางเป๋นเศรษฐีห้าประก๋านน่ะเนาะ ใผใค่เป๋นเศรษฐีห้าประก๋านเน่อ ฟังเอานี่เน่อ ข้อตี้นึ่งนะ เปิ้นว่ามีความกตัญญูกตเวที นี่ คนเฮาอยู่ไหนนี่หื้อฮู้บุญฮู้คุณ กั๋นใผฮู้บุญฮู้คุณแล้วนะ โอ้ เปิ้นไว้เนื้อเจื้อใจ๋ มีความซื่อสัตย์สุจริต แล้วข้อตี้สองน่ะ ซื่อสัตย์สุจริต นี่ ข้อตี้สองนี่นะ อันคนเฮาซื่อสัตย์สุจริตอยู่ตี้ไหนก็ต๋าม ก็เปิ้นก็ฮักก็โฮมไว้เนื้อเจื้อใจ๋ได้ ข้อตี้สาม ขยันหมั่นเพียร นี่ มีความขยันหมั่นเพียร เยียะก๋านทำงาน ทำมาหากิ๋นโดยสุจริตธรรม นี่คือความหมั่นเนาะ แล้วก็ข้อตี้สี่ มีความประหยัดมัธยัสถ์ ยิ่งบ่าเดี่ยวนี้ซ้ำฮ้ายนะลุงเนาะ เอาต้องมีความประหยัดมัธยัสถ์ เมื่อคืนแล้วนี่ก็อั้นอะ ฟังอาจ๋ารย์ต้านมหาเสาแก้ว เปิ้นก็ว่า โควิดนี่ก็ดีไปอย่างนึ่ง ทำหื้อเฮานั้น ทำหื้อเฮาประหยัดก็มี ซื่อสัตย์ก็มีนะ ทำหื้อเฮาโก๋อะ อยู่กับบ้านกับจอง หนีหายไปไหนอีกอะเนาะ โอ้ หลายอย่าง เปิ้นตอบปัญหาก็ดีเนาะ เมื่อคืนแล้วนะ คนเฒ่าคนแก่เฮา ข้อตี้ห้าสุดท้าย เปิ้นว่ามีความอดทนอดกลั้น นี่ อดทนอดกลั้น อดต่อความตุ๊กข์ยากลำบาก อดต่อก๋านต่องาน อดต่อหนาวฮ้อนต่างๆ นี่นะ มีความอดทน อดต่อกำอันเหยียดหยามนี่ โอ้ กั๋นใผอดได้ดีๆ เนาะ อดต่อกำเหยียดหยาม นินทาหยังต่างๆ นี่นะ แต่คนเฮาซะเตื้อมันอดบ่ได้นะ เพราะฉะนั้นก็ฝากไว้แถมข้อนึ่งเน่อ แถมข้อนี้ก็สุดท้าย เปิ้นว่าพระพุทธศาสนาเปิ้นจ๋ำแนกคนไว้สี่ประเภท ดู มีสี่ประเภทนี่มีหยังพ่อง เกยอู้แล้วก้าเนี่ยเนาะ ครูบาอาจ๋ารย์เอามาอู้หลายเตื้อละ แล้วก็ตุ๊ลุงลองมาทวนแถมกำนะ มีอยู่สี่ประเภทจ๋ำแนกไว้ นึ่ง มนุสสเปโต สอง มนุสสติรัจฉาโน เนี่ย สาม มนุสโส สี่ มนุสสเทโว ดู มนุษย์แรกนี่ มนุสสเปโตนี่เป๋นจะใด เปิ้นว่าเป๋นคนเปรตวะดู คือหากิ๋นผิดกฎหมาย หลบๆ ซ่อนๆ มนุษย์เปรต มนุษย์เปรตนี่นะ มนุสสเปโต นะ ข้อตี้นึ่ง ข้อตี้สอง มนุสสติรัจฉาโน มนุสสติรัจฉาโน อันนี้คุณสัตว์ว่ะ คุณแต๊ๆ เป๋นสัตว์ มีจิตใจ๋เหี้ยมโหดอำมหิตนะ สัตว์ฆ่าหยังเอ๊ะนะ เปิ้นว่าอำมหิตว่ะ และข้อตี้สาม มนุสโสนี่ลอ เป๋นคนตี้มีจิตใจ๋สูง นี่ เหมือนกับป้อหลวงแม่หลวง ป้อออกแม่ออก ศรัทธาเฮาเนี่ยเน่อ ตี้ฟังน้ำฟังธรรมกั๋นเถิงวันนี้นะ เป๋นคนตี้มีจิตใจ๋สูง มีเมตต๋า มีกรุณา แล้วก็มีความกตัญญูกตเวทีตวย นี่เนาะ ข้อตี้สามนี่ เป๋นดีนะ ดีเหมือนกับป้อออกศรัทธาเนี่ย ข้อตี้สี่สุดท้ายเหมือนกั๋นเน่อ มนุสสเทโว อันนี้ซ้ำดีเนาะ คือคนตี้มีคุณธรรม หรือว่าธรรมของเตวดา คือมีหิริโอตตัปปะ อันนี้เป๋นธรรมของเตวดา มนุสสเทโว ดู อันนี้ก็มาเล่าสู่จู๊กั๋นฟัง ศรัทธาญาติโยมตังหลาย แล้วก็ยังมีแถมบทนึ่งเนาะ อันนี้เป๋นบทสุดท้ายแต๊ๆ นะ ก็เดี๋ยวจะหมดเฝ้าแล้วลง วันนี้ก็เดี๋ยวจะหมดเฝ้า มาตกมาแตนเปิ้นนะ โอ้ บ่ดั่งใจ๋เหมือนเปิ้นเด้อ เหมือนเจ้าของเปิ้น อันนี้ก็ต๋ามตี้ตางแม่เพ็ญ ขาวเตี้ย เปิ้นจั่งว่านะ เปิ้นว่าข้อคิด วัด ทำบุญเก้าวัดนี่นะ เปื้อความเป๋นสิริมงคล มันมีอยู่เก้าวัดตวยกั๋น แต่ว่าเปิ้นมีอธิบายไปหน่อยนึ่งนะ อย่างข้อตี้นึ่ง วัดความคิด ก็คือว่า ใจ๋เฮาคิดดีหรือว่าคิดฮ้ายเนี่ย เปิ้นมันมีต่อแถมหน่อยนึ่งเนาะ ตึงวันตึงวันเนี่ย วัดความคิด คนเฮานี่กำกึ๊ดมันเหมือนกั๋น กึ๊ดพ่องกึ๊ดฮ้าย พ่องกึ๊ดดี พ่องก็กึ๊ดไปตางบุญตางกุศล พ่องก็กึ๊ดไปตางบาปอกุศลเนี่ยก่ะเนาะ ข้อตี้สอง วัดความดีเนาะ ว่าใจ๋ของเฮาเนี่ยเกยมีดี หรือว่าบ่มีอี้นะ วัดความดี ตึงวันนี้เฮาทำความดีก่ออี้นะ ข้อสาม เปิ้นว่าวัดความดันเนี่ย ความดันนี่จะสูงหรือต่ำ ถ้าว่าความดันสูงเกินไปเนาะ เปิ้นก็มียาลดความดัน แต่ความดันสูงนี่ลดง่ายว่ะ เปิ้นว่า ความดันต่ำนี่เอาขึ้นนี่ยากเหมือนกั๋นเนาะ เปิ้นว่านะ ถ้าว่าคนเฮาความดันต่ำล้ำไป สูงล้ำไปนี่ ไปฉีดวัคซีนเปิ้นบ่ฉีดหื้อเนาะ อันสูงล้ำไปอี้นะ แล้วก็ข้อตี้สี่ วัดความจ๋ำเนี่ย ว่าเดี๋ยวนี้เฮายังจ๋ำได้ดีหรือไม่ ใจ๋ของเฮาเนี่ย วัดความจ๋ำ วัดความจ๋ำ แล้วก็ข้อตี้ห้านี่ วัดหัวใจ๋ว่ะ หัวใจ๋เฮาเต้นเร็วหรือเต้นจ๊า เปิ้นว่าวัดคลื่นหัวใจ๋ หัวใจ๋ของเฮานี่บางทีมันก็ เวลามันโขดมันเกลียดมานะ ใจ๋มันเต้นเร็วดอก คนเฮาตี้มีความดันนี่เปิ้นบ่หื้ออันเขตนะเนาะ เปิ้นบ่หื้อเขต ข้อตี้หก วัดสายต๋า โอ้ย นาแก่เนี่ย เฒ่าแก่แลหม่อนมาเนี่ย มันได้มีอะ สายต๋ายาว สายต๋าสั้น ต้องใส่แว่นต๋า เพราะว่าก๋านอ่านหนังสือนี่ กั๋นมีแว่นต๋านี่ โต้ปึงบ่ได้โด ต๋าเก่านี่นะ มันต้องมีต๋าส่องแจ้ง ใส่แว่นตวยอะเนาะ หันถี่ละ เป่งลึ่ง ข้อตี้เจ็ด วัดสังขารเน่อ ศรัทธา สังขารของเฮาเนี่ย มันตึงหรือว่ามันหย่อนยานไปแล้ว โอ้ นาแก่แล้วเน่อ โกะกะนาโมแล้วเน่อ เดี๋ยวนี้นา อี้นะ เตียวก็บ่กิเหมือนก่อน บ่โต้ยามเมื่อสมัยก่อน เป๋นหนุ่มๆ นะ เตียวขึ้นดอยนี่เป๋นหม่อนเป๋นหม่อนนะ เนาะ แบกไม้แบกโหลก้า ทำก๋านทำงานอย่างฟ้าผ่าโล บ่าเดี่ยวนี้มันสังขารมันร่วงโรยไป มันเฒ่าแก่แลหม่อนเนี่ย ภูมิต้านทานก็น้อยไป เลือดลมมันก็เหมือนเก่า เมื่อก่อนนี่ปุโต เยียะก๋านนี่อย่างฟ้าผ่านะ เดี๋ยวนี้มันก็หย่อนยานไป ก็เป๋นธรรมดา ข้อตี้แปด วัดสันดานเน่อ แน่ สันดานนี่ไปว่าเป๋นกำหยาบเน่อ ลุงเน่อ สันดานดีก็มีนะ สันดานบ่ดีก็มี เป๋นกำก๋างๆ อย่างบุญ อย่างอันกรรมนี่ก่ะ อย่างว่า โอ้ กรรมมันน่ะเนาะ กรรมอะ กรรมนี่คือมันกรรมดีก็มีโด กรรมบ่ดีก็มีนะ เป๋นกำก๋างๆ กุศลกรรม อกุศลกรรมเนี่ยเนาะ วัดสันดานก็คือว่า มันดีหรือชั่วนะ วัดนิสัยเฮาเด้อเนาะ สุดท้ายวัดหัวใจ๋ว่ะ ว่ามันต่ำหรือว่ามันสูง วัดใจ๋เนี่ยนะ ใจ๋เฮานี่จะต่ำหรือว่าจะสูง ใจ๋ฮ้ายหรือว่าใจ๋ดี ใจ๋ฮ้ายหรือว่าใจ๋เป๋นบุญ ใจ๋กุศล หรือว่าใจ๋เป๋นบาปเป๋นบุญ อันนี้เปิ้นว่าวัดหัวใจ๋ ใจ๋มันต่ำหรือว่ามันสูงเนี่ยนะ ผู้ใดหากเข้าได้ครบนะ ถ้าได้ครบทั้งเก้าวัด ผู้นั้นย่อมเจริญรุ่งเรืองแน่นอน โด อันนี้เป๋นวัดใจ๋เน่อ วัดเก้าวัดนะ ทำบุญเก้าวัดเป๋นจาใดนะ ก็เลยมาจี๊แจงหื้อศรัทธาญาติโยมได้ฟังกั๋น วันนี้ก็เป๋นวันศีลแล้วเน่อ ศรัทธาญาติโยมตังหลาย ไปวัดไปวากั๋น แต่ว่าไปบ่ได้ก็บ่เป๋นหยัง ฝากกั๋นไป หรือว่าเปิ้นปิดวัดกั๋นอย่างใดก็ อี้ก็ค่อยว่ากั๋น แต่ว่าบางวัดนี่เปิ้นก็ตั้งบาตรไว้ ตั้งบาตรไว้ก็หื้ออันไปใส่แล้วก็ปิ๊กบ้านปิ๊กจองไปเลย เปิ้นปันปอนต๋ามเสียงต๋ามสายก็มีว่ะ เนาะ อันนี้มียาเน่อ มียาบอกยา วันนั้นใผเจ็บปากนะโล อี่แม่เจ็บปากนะตุ๊นะ เจ็บปากนี่เปิ้นว่า มีสมุนไพรนะลุงเน่อ เปิ้นว่าเอาหอละมานเนี่ย ลุงฮู้จักเหรอ ถ้าเจ็บปากนี่นะ เจ็บปากนี่ใจ๊สมุนไพรหอละมาน เอายางไปใส่ตี้บาดแผลเนี่ย หายเลยว่ะ ศรัทธา เอาไปใส่ตี้บาดแผลนะ หอละมานเนี่ยนะ มันเป๋นยางเนาะ อย่างเคะเตนน่ะ แม่หลวงฮู้จักอะ เคะเตนน่ะ เคะเตนนี่มันเป๋นยางเนาะ เวลางัวควายเจ็บต๋า เมื่อก่อนสมัยเลี้ยงควายเนาะ ควายเจ็บต๋าน่ะ ไปหักเอาอันเคะเตนอันนี้ เอายางมาไปแปดป๋ายเขาอะเนาะ ไปแปดต๋ามันน่ะ เอาแปดป๋ายเขาหายเนี่ย ศรัทธา เนี่ย มันเป๋นอย่างอี้เนาะ แล้วก็ใผเจ็บเขี้ยวนี่นะ เปิ้นว่าตำหอมเตรียมกับเกลือว่ะ เอาอุ้มไว้เนาะ เอาไปเจ็บเขี้ยวนี่นะ หาย แล้วก็ใผไอนะ อันเจ็บคอนี่ยังมีอะเนาะ เสียงป้อยนี่ยังมีฮะ ถ้าว่าใผไอนี่เปิ้นว่าเอายาหม่อง เอาไปแปดตี้สุมาเด้อ โอ่งเขาโหลงตี๋น มันจะดีฮะ อันใผไอนะ เปิ้นว่าเอาไปแปดตี้โอ่งตี๋นน่ะว่ะ เอายาหม่องนะ มันมาแก้อย่างใดฮะ อันนี้ก็ฝากไว้เน่อลุงเน่อ ใผเจ็บปากเจ็บคอก็ดีนะ ก็ลองผ่อ นี่เปิ้นบอกยามาหื้อนะ บอกยาดีมา เดี๋ยวเกินเน่อ ศรัทธา สมควรเวลา ก็แฮตุ๊ลุงก็เสี้ยงเฝ้าแล้วนะ เนาะ เสี้ยงเฝ้าแล้ว ตุ๊ลุงก็จะเปิดสายเปลี่ยนบรรยากาศเนาะ โอ้ เดี๋ยวเกินเน่อลุงเน่อ ตักตังหลายหน่อยดีก้า ขอบคุณตุ๊ปี้โอมเน่อ วัดทุ่งโป่ง อาจารย์ชัย ทองขัน โตย หนองผาขาว คุณโยมนวลนิดโตยเน่อ ชาวชาติ แล้วก็แม่ทองคำ ทิวงศ์คำ แม่ครู แม่เดือนเพ็ญ ทิมหว่าง โตยเน่อ โอ้ ป้อบุญธรรม ป้อบุญธรรม ชัยกาด จากปู๊น เปิ้นอยู่อันหมูเปิ่ง แม่หลวงสายฝน จันทร์กุณนะ โตยเน่อ หนองผาขาว แม่แดง อำพร แตนดอกไม้ โตยนะ ฟังอยู่เน่อตุ๊ลุงนะ แล้วก็เจ้าอธิการวิชา สุจิณโณ ไหว้สาตุ๊ปี้เน่อ ท่านเจ้าคณะตำบลม่วงน้อย เจ้าวัดวัดป่าตาล เอิ้นไปตางอันอาจารย์สุทัศน์โตยเน่อ ป้อจารย์เฮานะ แม่ฟองคำ ติ๊บแก้ว นี่ก็ฟังอยู่ แม่นางอวน ปู๊น เปิ้นอยู่บ้านร่องข้าวก่องนะ บ้านร่องก่องข้าว แล้วก็แถมหลายท่านอยู่เนาะ ตี้เปิ้นตักมาตังหลายเนาะ ตอนนี้ไปตุ๊ลุงก็จะลองเปิดสายนะลุงเน่อ ใผจะโทรมาก็โทรมา โทรมาตักตายกั๋นเนาะ เป๋นรายก๋านของหมู่เฮาตังหลาย ตึงโหลง จะอู้จะจ๋า จะเช็คคลื่นเช็คสาย ฟังอยู่ก้า หยังก้าอี้นะ ก็ลองโทรมาตี้เบอร์โทร 089 955 6506 วันนี้ตุ๊ลุงมาแตนเปิ้นเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง วันนี้เอาเป๋นคนแรกเหมือนกั๋นเนาะ แม่อมร เจ้า วันนี้ได้ฟังเตศน์อยู่ อ๋อ ฟังโตยหื้อหลับไปพ่องอะ บ่เป๋นหยัง ฟังไปหลับไป มันเป๋นธรรมกล่อมหลับหรอ เจ้า เจ้า 4 โมงลุกมาละ ฟังนี่อยู่ ดีละ มาแตนเปิ้นก็ได้ยินโตย ถ้าวันไหนถ้ามาแตนเปิ้นนี่โทรบ่ติดเลย เจ้า ฝนตกเหรอแม่อมร เจ้า เจ้า ยินดีเน่อ ขอบคุณหลายๆ ตี้โทรมาสายแรกเนาะ สาธุ เจ้า ตั๋วแทนปี้น้องบ้านทาเดี๋ยวนี้นะ เจ้า เจ้า บ้านทาเปิ้นก็ฟังกั๋นหลายนะ ทากาด ทาฝั่งหมิ่น ทาสะโปด ท่าดอนชัย เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง โอ้ ป้อน้อยพูนปัน มโนครมาแล้ว โอ้ สี่เจ้าแล้ว ได้ไหว้พระตุ๊ลุง ดูลูกเจ้าเหมือนกันเนอะ ครับผม โอ้ ผมก็นึกว่าพระครู พระอภิ พระครูวรทัศน์มันน่าจะเข้าออกเป็นตุ๊ลุงได้จริง ๆ เปิ้นนั้น เช็คประจำตำแหน่งตุ๊ลุงออก เขาดีใจ อัน เปิ้นอันนี้อะ เปิ้นเป็นเจ้าวัดเนาะ เปิ้นก็ เปิ้นมาวัดกันเจ้าวันศีลเนาะ ครับ ฟังคู่ตนคู่องค์ ไหว้สา ไหว้สากับฟัง โอ้ ฟังตุ๊ละตุ๊เจ้านี่สบายใจ โอ้ แต่ วันนี้จะไปวัด ดี วันนี้จะเป็นเจ้าภาพ เจ้าศรัทธา จักกาข้างคำ โอ้ จักกาข้างคำเหมือนกันก็ได้ ครับผม วันหน้าไปตานสะกับอื่นมันมี 13 ผูกนะ อ๋อ อันนี้ก็ มันจะไปตัวเป็นเจ้าภาพผมครับคง ดีกัน ดีกัน ครับ ไหว้สาตุ๊ลุงเนอะ เป็นกำลังใจตุ๊ลุงเนอะ ขอบคุณป้อน้อยนักๆ เนอะ สาธุ สาธุ ครับ ไหว้สาครับ พี่น้องฝางมาแล้วเนอะ ป้อน้อยบุญปัน มโนคร เสาหินฝางเนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พินเนาะ เจ้า ฟังอยู่เลยเจ้า แม่พิน วันนี้แตนเนาะ ป่าแดด เจ้า ป่าแดดในเมืองเนาะ ขอบคุณแม่พินหลายๆ เนอะ เจ้า ไหว้สาเจ้า สาธุ สาธุ 0899556506 อู้จ๋ากันมาศรัทธา เจริญปอน ไหว้สาตุ๊ลุง จอมยุทธอะ แม่ทา แม่ย่อยสันทราย เฮ้อ แม่ทา โอ้ แม่ทากะ ฟังเสียงอย่างปอใจเหรอ แม่ทา แม่ ติดเตียงแล้วน่ะ แม่ทา แม่ย่อยสันทรายกะ เจ้า อ๋อ อันก็ฮู้จักแม่สมพัดเขาอยู่กะ แม่ สมพัดเดียวกันน่ะกะ แม่แสงเอ่ยเขานะ แม่เอ่ยแต่ข้ามหลังคาเดียวกับแถวบ้านมาละ รู้จักกัน พี่น้องกันเนี่ย อ๋อ เป็นญาติเดียวกันเนี่ย ฟังกู้ครั้งอะ มันบ่า นี่บ่าน้ำโทรบ่าได้ อ๋อ ดี ว่าเปิ้นคนอื่นโทรไปก่อนเนี่ย ก็บ่ดีมันกดเนี่ย แม่ทาเขาอยู่กันหลายคนเหรอ ฮะ อยู่กันหลายคนก็เฮือนเฮาน่ะ อยู่สองคนเป็นลูกหลาน โอ้ พอดีแล้ว ลูกได้ใจใส่พอกันเนอะ เจ้า ดีแล้ว ดีแล้ว โอ้ เอาฟังวิทยุไปเนาะ กำลังใจ ยินดีแม่ทาเนอะ สาธุ สาธุ แม่ทานี่เปิ้นก็เป็นอันเดียวกันตึงแม่แสงเอ่ยโด โอ้ บุตรธิดาของอันหลวงพ่อบุญปัน ไหว้สาหลวงพ่อบุญปันตุ๊อุ้ยเนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สายทองอะ สองสายละเจ้า อันนี้วันจันทร์ ตื่นเช้า ไปการภาคษาเจ้า โอ้ ตานวันเนี้ย วันที่ 1 เจ้า วันที่ 1 วันนี้ ฟังตุ๊ลุงตั้งเจ้าเลยเนอะ ชัดเจนเลยเจ้า ห้วยก้านน่ะเนาะ ตัวแทนพี่น้องห้วยก้านคนเดียว แต่ว่าฟังกันนักเหมือนกันนะ คนเฒ่า 70 80 เนาะ แม่ซีเขาก็ฟังอยู่ก้า พี่น้องกลุ่มมัดหอม อู้กันนี่ ตุ๊ลุงยองเนี่ย มันอยู่ไหนวะถาม วันนี้มันไข่ตา เสียงมันไข่ดี ว่ามันจะรายการเฮาไหนกับหมู่ อันเดียวมาอีกอ่ะ เนาะ เจ้า แต่ต้าน ดีแล้วเหรอ ได้ทำกับเจ้าหมด แต่ต้านผ่าป่าวัน ต้านนั้นผ่าภาษาวันนี้ ต้านผ่าภาษาวันนี้ วันที่ 1 เจ้า สิงหา วันนั้นเข้าพรรษาเหมือนเดิม พวกเก่าเหมือนเดิม พวกก็อีเนาะ นั่งห่างกันนะกะ อากาศอยู่ระยะห่างทางสังคม แม่แท้กะ เจ้า เจ้า เป็นกำลังใจตุ๊ลุงเนอะเจ้า ยินดีแม่สายทองเนอะ สาธุ แม่สายทองนี่ก็ไม่ใช่ธรรมดานะ นักร้องเก่านะเนี่ย โธ่ แม่สายคำกะ อยู่ที่น้ำเพื่อพระ แม่สายคำกับพูดนึงนะ เป็นพี่น้องกันนะ เจริญปอน นมัสการเจ้า โอ้ ยายพรมาแล้ว ยายพรร้องวัวแดงอยู่ข้างกำแพงวัด ยายพร เจ้า สายแรกก็มาอย่างเหมือนกันเปิ้น เปิ้นอุ่มจบแล้วโทรมาอยู่ใจๆ เอ๊ะ ยายพรร้องวัวแดง ร้องวัวแดงเนาะ มีหยังเนาะ มีหยังของ อาจจะอ่านก่อนก็เอาปันโอกาสให้คนเฒ่าหน่อย เอาเลย เอาเลย หนึ่ง สอง สาม มี ให้ความเมตตา ฮั่น ให้ความเมตตากรุณา เฮ้ย อย่างสุดซึ้ง และไม่มีวันสิ้นสุด ให้ความยินดีจากใจจริง เมื่อความที่เรา โอ้ ยังอั้น ยายพร ยังอยู่ก่ะ โหล ยายพร ฮัลโหล โอ้ ก็ว่าไปเลย ว่าไปเลย ยังอยู่ ตุ๊ลุงกิ๋นน้ำตวย จบแล้วก่ะ จบแล้วเนาะ จบอยู่ไหน ก็จะไว้แหละ จะไว้แหละ เปิ้นถ่าฟัง เปิ้นถ่าฟังอะ เอาเลยแหละ เที่ยงธรรมยังตรงมา แต่ลูกๆ ทุกคนทั้งหลายได้อาศัยสิ่งที่พ่อแม่มอบให้ ทั้งชีวิตมีคุณธรรม จงสร้างสรรค์ ชีวิต มันนึ่งน้ำของตุ๊ลุงเนี่ย ตุ๋ยเดียวกั๋น ต้องตอบ ต้องตอบ ใจสู้ รู้ถอย เพราะเวลาอารีมี รอคอย งานไหนน้อยตั้งจิต คิดถึงทำทัน เมื่ออยู่เขารักใคร่ เมื่อจากไปเขาก็คิดถึง แม่นละ ชีวิตนี้มีค่ามหาศาล สุดประมาณ จะบอกประมวลให้ถ้วนได้ ชีวิตนี้จะมีค่ามาอย่างไร มากมาให้จำ ไม่ทำให้ดีมีราคา แรงทำ เอารอบคอบ รอบงาน ประสาน แรงจิตที่สิ้นกุศล แรงศึกษาประชาชน คนทุกคน ควรมัสการพัฒนา จบแล้วเนาะ นี่เหรอ ยินดี โอ้ เขียนคนเดียวน่ะ ตี้ก็อ่านคล่องก่ะเนาะ เขียนคนเดียวเอ๊ะ ยินดีเน่อ โธ่ ยายพร บึกก็ไปขอห้องนึ่งตี้เณรเขาก่ะเน่อ เอา มาเข้าเดียว เจ้ามันไปเนาะ แล้วเมื่อวานนี้ก็ ว่ามันยังไงไปหูเลิงด้วยแม่ทอ อันยายพรน่ะ เมื่อวานนี้คล่องแล้วเลยค่ะ เอาของๆ เน่อกำนี้นะ เอาของๆ พูกมาแถมเน่อ อ้าว สาธุ สาธุ มีแหละวันติ๊ดนี่มีแหละ เสาร์ติ๊ดมี พูกก่ะ อ้าว ยินดีเน่อ สายอื่นเปิ้นรอเนาะ ยายพรนี่มื่นเหลือเปิ้น กะอ่านก้อนนี่ ปิ้น 5 นาทีปู้นน่ะ โอ้ เข้ามาใหม่เน่อ เข้ามาใหม่ โอ้ เอ็นดูเปิ้นเนาะ คนเฒ่า ขอความสุขของเปิ้นน่ะ แป๋งใจ๋หากั๋นเน่อ ศรัทธาเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเน่อ โอ้ ได้ฟังตุ๊ลุงแหมเจ๊าเน่อ ฟังตุ๊ลุงก็เมื่อเพลงมาแล้วนะเจ้า วันนี้เอาลูกกรุงไว้ก้า เอาเพลงยายพรน่ะ มองดาวเดือนที่ลอยล้นเกลื่อน วันนี้เพลงม่วน เพลง สวลี ปากาพันธ์ พ่องก้า อานัท พุทธมาศ พ่องก้า เอกอะ เจ้า เมื่อเจ๊าวันนี้แม่น้อยบ่าเข้าแต๊ แม่น้อยบ่ามา โอ้ ยายพรก็อ่านก่อน ฟังตุ๊ลุง ติดตามตุ๊ลุงอยู่เน่อเจ้า ยินดีเน่อ ขอบคุณหลายๆ เจ้า เจ้า สาธุเจ้า ตุ๊ลุงเจ้า แม่สุแก้ว ศิลาพร อ้าว เข้ามาแถม เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอนเนี่ยนะเนาะ หนองบัว ไชยปราการ พี่น้อง ยายพรอ่านก่อนแล้วเจ้านี้จ้ะ ม่วนดีเนาะ ตั้งแต่เจ๊าแล้วเนี่ยตุ๊ลุง อ๋อ ขอบคุณหลายๆ เน่อ แม่สีทอน เจ้า ก๋ำลังใจ๋เน่อ อันนี้ตั๋วแทนปี้น้องตางไชยปราการเน่อ แม่สีทอนนะ อ้าว สายต่อไป เจริญปอน ไหว้สาตุ๊ลุง ป๋าย 900 นี่แม่น ปอบุญตัน อันนี้ติดหม้อได้ เล่นใหญ่กี้โคราช ก่อนเปิ้นเนาะ เขียนได้คนเดียวอะ แต่งได้คนเดียวอะ ที่เล่นเลย ก็เป๋นดีกะ อายุ 89 แล้วเนี่ย เล่นคนเฒ่า 79 79 เนาะ ก็บ่ใค่หัวคนเดียวนะ ตอนนี้ก็เลียบดีๆ สาธุลุงเน่อ โอ้ ยินดีครับ ยินดี เป๋นก๋ำลังใจ๋หื้อต้านนะ โอ้ สา ฟังอยู่ตลอด ก็ฟังไปติ๊กๆ เนาะ นี่มาแตนเปิ้นเนาะ แตนพระครูเปิ้นเนาะ ป้อบุญตันป่าไร่ เปิ้นอยู่เจดีย์สามยอดหลายปีนี่บ่ได้นะ เจริญปอน เจ้า ตุ๊ลุง แม่เหลียวอะ แม่เหลียว เจ้า แม่เหลียว ฟัง เปิดเพลงแล้วเจ้า โอ้ ปี้น้องโข่งเปา ชัดเจนดี ตุ๊ลุง เดี๋ยวก่ะ โข่งเปา หมู่ 11 เจ้า ฟังหลาย แต่มันบ่โทรเนาะ คนเฒ่า เอา แม่เหลียวเนี่ยก่ะ เป๋นตั๋วแทนน่ะเนาะ เจ้า บอกแม่นวลโทรมาพ่อง ยายนวลวันนี้น่ะ เมื่อวันตึงฟัง แม่นวลน่ะ เจ้า แม่นวลเขา แม่ตุ๊หลายเจ้า ตุ๊ลุง แม่บัวคลี่ แม่แก้วเนาะ กับทางป่ากล้วย ก็ฟังเจ้า แต่ก็ปอถนัดเขาเนี่ย พอฟัง ปอนัด แม่ก็ฟัง ดีเด้อ ตุ๊ลุง ว่าสาเจ้า สาธุ โธ่ อันนี้ตั๋วแทนเน่อ ตั๋วแทนปี้น้องตางโข่งเปา จอมตอง ใก้กับสถานีอะก่ะ เจริญปอน สาธุ ไหว้สา โอ้ ไหว้สา อาจ๋ารย์สมเพชรตุ๊ปี้มาแล้ว ฟังเจ้า วันนี้มวยแตนนะครับเนาะ อ๋อ ครับ มันเหมือนตั๋วจริงเปิ้น อาจ๋ารย์สมเพชร ฟังเจ้าละปี้เนาะ ครับผม ตื่นตั้งแต่ตี 2 มาแล้วฟัง วันนี้ตุ๊ลุงก็แตนนะครับ บริหารเวลาไปอะเนาะ ครับ เอาธรรมมาเตศน์พ่อง ครับ แตนกั๋นไปนะครับเนาะ แตนกั๋นไป ตุ๊ลุงพูกเนี่ย ตุ๊ลุงได้มาดอยนางแก้วกั๋นน่ะ เฮ้ย เปิ้นมีหยังน่ะ เปิ้นมีอยู่ก๊ะ ได้ยินตุ๊ลุงแดงไลน์มาโอ๊ตว่า วันพูกนี่คณะสงฆ์ใผว่างๆ เอาไปคนมาเย็นกี่ตี้ดอยนางแก้ว แม่นอะ เปิ้นตึงมีตึงวันก๊ะแหะ เปิ้นได้ปั๋นโหมดกั๋นมาน่ะ ตุ๊ปี้ วันพูกครับ คณะสงฆ์อะครับ อ๋อ ไป โอ้ ไป คณะสงฆ์ตึงอำเภอน่ะไปเนาะ มาเขตติดต่อ ตุ๊ลุงแดงนะครับ อ๋อ พระครูชลธรพิทักษ์ โอ้ เปิ้น ครับ ของงานดีนั่นน่ะ ครับผม ผมว่าถ้าอย่างไรจะติดเบอร์เขาสักเดือน บ่ได้ไปกำเดือนนะครับ อ๋อ วันนั้นผมก็ไปโดยอาจ๋ารย์พระครูน่ะก่ะ แต่ที่เปิ้นก็เลิน เข้ามาทางซ้าย อ๋อ ครับผม รับฟังอยู่นะครับ ครับผม ขอบคุณครับ อาจ๋ารย์ครับ สาธุ ครับ อาจ๋ารย์สมเพชรเน่อ ปัญญาโน อันนี้วัดป่าไผ่บ่อทองเน่อ เปิ้นดูแลครูบาตวย เปิ้นก็มอบธรรมมาหื้อจั๊ดหลายน่ะ ธรรมของตุ๊ลุงอุ้ยเขานะ เจริญปอน ไหว้สาครับ ตุ๊ปี้ครับ ลายแก้วอะ บ่ใจ้ครับผม ลื่อหลงอะ จ๋ำกั๋นบ่ได้เนาะ ลื่อหลง ลื่อหลง มันขาดไปหลายวันนี่นะ นั่นก่ะ อ๋อ ฟังอยู่เน่อ ฟังตลอด วันนี้เป๋นมวยแตนก็ เป๋นมวยก็ตี๋ดีอยู่อะ ตี๋ดีตลอดอะ เป๋นมวยแตนก็เนาะ เสียงมันบ่ค่อยดี เสียงมันแหบไปหน่อย ดีอยู่ครับ ฟังก็ดีแล้ว ตุ๊ปี้ หายไปเมินนี่ลื่อหลงอะ โอ้ ก็ฟังอยู่ครับ นั่นน่ะ ฟังอยู่ครับ ตั๋วแทนดู มันกดหลุด กดหลุดอะครับ ตำบลหยังก่อ บ้านตี้เฮาเนี่ย ครับ ตำบลหยังก่อ ฮะ ตำบลหยัง ห้วยยาบอะ โอ้ ตำบลบ้านธินั่นก่ะ บ้านธินั่นก่ะเนาะ บ้านธิ ตำบลบ้านธิ อำเภอบ้านธิ บ้านธิกู้หยังอะ บัดคนเฒ่าฟังงันนักกำแล้วก่ะ อ๋อ แต่เจ๊าไป ตะวานี่ไปเก็บมันสมาคม สมาชิกศพ โอ้ ก็ยังบ่โทรไปหาตุ๊แหนนพ่องนี่ คนเฒ่า เดี๋ยวนี้คนเฒ่าบางคนก็ได้หลายก็ได้หลายสิบก็ได้เนี่ย อ๋อ ได้ 70-80 ก็มีละก้า มีอ่ะ มีอ่ะ เปิ้นกวาดลำไยกั๋นตุ๊ปี้ มีรายได้เนาะ รายได้ มีลำไย เปิ้นกวาดลำไยอันตี้เปิ้นร่อนน่ะ เปิ้นมากวาด แต่เปิ้นไปอบแห้งเนาะ แม่นอ่ะ เปิ้นว่าลุงปิ๊ดลำปิ๊ดลำมันก็ กวาดกั๋นปิ๊ดบ้านปิ๊ดบ้านเลยกะ ฟังกั๋นก็ได้ฟังรายก๋านตุ๊ปี้ก็จะนักก็เดี๋ยวก็ คนเฒ่าตี้เปิ้นนั้นเปิ้นได้สตางค์ครับผม มันบ่ใจ้ตุ๊กบ่ใจ้หยังกั๋นเนาะ มัน นั่นกะ นั่งกวาด จนน่ะ นี่กวาดนั่นกะ เยียะก๋านกับฮ่มอะเนาะ ก็อยู่ฮ่มตลอดครับ ขอบคุณอ้ายลื่อหลงเน่อ โอ้ สาธุ สาธุ โธ่ อันนี้ปี้อ้ายไต้หัวเน่อ ตั๋วแทนปี้น้องบ้านธินะ โอ้ เข้ามาใหม่เน่อ เจริญปอน เจ้า แม่สุทัศน์อะ เจ้า อ๋อ แม่สุทัศน์ ดีมูล มาแล้ว อ๋อ วันนี้มวยแตนมา ปูสาเจ้าจ้ะ นั่นกะมันหมดกำอู่แล้วโด มันหมดเฝ้าแล้วนี่ ไอ้นี่ ก็เอาเป็นการรวมกันโด หื้อเปิ้นโทรมารวมกันนะกะ พี่น้องเมืองฝางก็มาแล้วเนาะ ดีแล้วมันออกดีแล้ว ขอบคุณแม่สุทัศน์หลายๆ เด้อ สาธุ สาธุ 0899556506 อ่ะ โทรกันเข้ามา เวลาเหลือหลายอยู่ เจริญปอน ไหว้สาเจ้า เจ้า ไหว้สาเจ้า อยู่ตังใดแม่ แม่จันเจ้า แม่จันน่ะ เสียงดังก่อยโด แม่จันกูเตอเสียงป้อยจะเดียว แม่จันป่างิ้วนะ แม่จันป่างิ้ว เจ้า ไปกาดมาแล้วเหรอ โอ้โธ่ ไปเจ้า ไปเมื่อมื่นเนอะ ไปกาดนะ ไปตึบบึดตึบเมอก็ซื้อผักละไม้ ซื้อผักกาดไม้ก็เอากะ เจ้า ไปมาแล้ว เดี๋ยวนี้จะนึ่งข้าวละ อันนั้น วันนี้ยังแควนหน่อย เฮ้ย วันศีลมันได้ทำอาหารได้ เจ้า เจ้า ไปวัดเจ้า ขอบคุณแม่จันเนอะ วปป เนาะ เจ้า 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 โอ้ แม่จันก็ปวดตัวบนฟังทางออนไลน์กันนะเนี่ย มันจะธรรมดาเนอะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่บุญพินนะ โอ้ ฟังกดนะเจ้า แม่บุญพินกะ แม่ตา อ๋อ เจ้า แม่ตาดู แม่ตา แม่ตาใน เสียงเหมือนกัน ลูก ตื่นตอนเที่ยงก็ยังจะไร มาพอตี 4 ละ แก่ห่ม ได้ยินตุ๊ลุง ตุ๊ลุงว่ามันได้มาวันนี้ วันนี้มันได้ วันนี้ แตนเปิ้นเนาะ แตนเปิ้นน่ะ แตนท่านพระครูเปิ้น ว่าก็เฮาไปไหนนี่ ฟังทุกวันนะตุ๊ลุง แต่เดี๋ยวพูดตันเปิ้นได้จ้ะ โอ้ คือเราก็ฟังอาจารย์ท่านมหาเสาแก้วจนจบ ได้อันเปิดสาย ยินดีแม่ตาเนอะ แม่ตา แม่ตาใน ไปวัด แม่ฟองเนี่ย หายแซ่บเนี่ย แม่ฟองอะ แม่ฟองแจ่ห่มอะ เจริญปอน เจริญปอน โอ้โห เข้ามาใหม่เด้อ 0899556506 เจริญปอน นมัสการเจ้า แม่จันโสมเนาะ เจ้า อุ้ย วันนี้ตื่นตี 3 ต่อมาได้ฟัง ได้ไหว้พระสวดมนต์ อ๋อ ไหว้พระแล้วก็ได้ฟังธรรมแหมหนึ่งผูก แหมเบิ้นไปฟังวัดแหมผูกเนี่ย ดีอกดีใจ ดีแล้วกะ ยังไปกาดมาละ ยังต่อจะไปวัดละ โอ้ ไปกาดเจ้าได้ เจ้า กาดเปิ้นมากันเจ้า บ้านนี้เปิ้นใกล้กาดรู้หลังกาดนี่มันได้ นั่นกาดหลังกาดแม่สาวเนาะ เจ้า แม่ตา แม่ตาในก็ไป โอ้ เปิ้นมีอยู่ก็ ทำบุญแรงมีเตอ วันติดเนาะ เนาะ วันติด เมื่อคืนกะ เมื่อคืนมีกะ เมื่อคืนสามตุนกันได้ปอจะมานะ อาจารย์วรรณชัย อาจารย์พระครูสถิต อาจารย์กัลยา ยินดีแม่จันสมหลายๆ เด้อ เจ้า กำลังใจนะเจ้า นมัสการเจ้า สาธุ โต อันนี้เปิ้นนั้น อสม เนาะนี่นะ เอาตัวจิตอาสาเด้อ แม่จันสมนี่นะ อ้าว เจริญปอน ครับ นมัสการครับผม โอ้ อาจารย์นิพนธ์มาแล้ว วัดพระธาตุดอยสะเก็ด เงียบไปรับนึง กำลังตื่นมา พอดีวันศีลเนาะ วันนี้วันศีลอ่ะ ครับ ก็เลย เมื่อคืนนี่ก็เจอกัน 6 ทุ่ม เมื่อคืนนี่เลย เนี่ยหลับไปเงียบนี่ครับ เสียงแหบอยู่ครับ เสียงแหบนะ ตุ๊ลุงก็เสียงแหบเหมือนกัน ครับ เป็นกำลังใจครับผม ครับผม ขอบคุณครับอาจารย์ครับ อันนี้ก็เปิ้นปิ่นศรัทธาปุ้น ปิ่นอัน ตุ๊ลุงวัดปุ้นดอยสะเก็ดปุ้นนะ เจริญปอน เจ้า ไหว้สาเจ้า อันนี้แม่บุญปันนะ เจ้า แม่บุญปัน โอ้ ฟังอยู่เด้อ ศพเตี้ย ไปวัดอยู่ก้าแม่ ไปก็ไปเด้อ ไป เจ้า ไปนี่ไปอยู่เนาะ ไปซะ ใกล้ๆ นี่ละเจ้า มันจะไกลเนาะ เดี๋ยววัด ยินดีกับแม่บุญปันหลายๆ เด้อ เจ้า โอ้ สาธุ สาธุ สาธุเจ้า ตังปุ้นก็ฟังกันหลายนะ แม่มนฤดีเขาก้าเนี่ย แม่มนเขา แม่ใจเขา โอ้ ไปตังแม่แดงอำพรเขา โทรมาฮ้องเด้อ ปุ้นแถวนากุบปุ้นน่ะ เปิ้นฟังกันน่ะ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันติบ ตั้งแต่เช้าเนอะ โอ้ ตะมูปอกแปะ อาจารย์ติ๊บ เกตการาม เจ้า อันนี้ได้ไปวัดนะ ฝนตก มันตก มันตก ฮ้อน เจ้า นี่ก็ซับๆๆ ตังเดียวก็หายซับ นั่นน่ะ มันตกบัดแต๊นะ เอาแต๊ เดี๋ยวตักน้ำหดดอกกำแล้ว เจ้า กราบไหว้สาหลวงพ่อตวย ฟังธรรมวันนี้ม่วนดี ฟังธรรมอย่างเงี้ยม่วนดีเจ้า นั่นกะ ดี ฟังธรรมผู้บอกอะ แม่นอะ แม่นธรรมตุ๊อุ้ยเขานี่กะ ตุ๊ปีสมเพชรเขา เจ้า ก่อนมันเป็นธรรมมงคลเนาะ กูเตอก็เอาธรรม เจ้า ตู้นได้ก็เทศน์ธรรมก็ธรรมผีตายนี่ เขาว่าธรรมมงคลไว้ของเนาะ เป็นที่เข้าใจเพิ่นก็ฮู้ อ่ะกะ เอา ขอบคุณนะแม่เนอะ แม่จันติ๊บ เจ้า กำลังใจ เกตการาม เจ้า ไหว้สา โอ้ เจ้า สาธุ สาธุ คืนบึดแต่เป็นลืมเนอะ ศรัทธาเนอะ คืนบึดก็มาฟังกันแถม อาจารย์วรรณชัย ชยานันโท พุทธศรีคีรี ท่านพระครูสถิตสารคุณ วัดหนองผาขาว พระอาจารย์พระครูกัลยาณปราโมทย์ วัดม่อนห้วยแก้ว ปดโอ้ เน็ตเริ่มขึ้นบึดนะ เจริญปอน อันนี้เปิ้นเต็กซ้ำกะ อ้าว น้องเบล ยายฟังอยู่นะ โอ้ ยายปัน ยายปันเนาะ แหม เนี่ย มันกดซ้ำนี่ โอ้ น้องเบลมาตีแล้ว ยายปันนี่เปิ้นอยู่ เปิ้นน่ะเชิงดอยดอยสะเก็ดเปิ้นเนอะ แม่แสงจันทร์สมลูกเขาเนาะ น้องเบล ครับ ฟังแต่เช้าแล้วครับ ตอนนี้อยู่กาดแล้วครับ น้องเบล นักร้อง ตี 4 ครึ่งแล้วครับ กาด น้องเบลฟังเจ้าแล้วเนาะ นั่งรถตุ๊กๆ มันโวยดี ตั้งแต่เช้าแล้วครับ ครับ ให้กำลังใจตุ๊ลุงเนอะ โอ้ ยินดีเนอะ น้องเบลเนอะ ครับ ไหว้สาครับผม สาธุ สาธุ น้องเบลเปิ้นไปอยู่กาดพุ้นละเนี่ย ตุ๊ลุงยังไม่ได้ลุกไปไหนได้ดู นั่งอยู่นี่ได้เมื่อตี 1 อะดู เจริญปอน โอ้ ไหว้สาครับ ไหว้สา หลวงพ่อมานิด ฮัลโหล หลวงพ่อติดแล้วเนอะ เฮ้อ หลวงพ่อ ไม่ใช่กะ เอาใหม่ละ ฮัลโหล ฮัลโหล เดี๋ยวนะ ไหว้สาครับอาจารย์ หลวงพ่อมานี่นะ แม่นแล้วเนาะ อ๋อ ตะกี้ไผมาตีไผมาเด้อจ้ะ ไหว้สา ไหว้สา ตะกี้โทรหาจอมยุทธ แต่ว่าเปิ้นส่งไลน์เนี่ย เพิ่นพอบ้อง หลวงพ่อมานิด ส่งไลน์กะ แม่พันธุ์ โอเคอะ แม่พันธุ์ ที่ไป แม่ขายยายพันธุ์ส่งไลน์น้ำที่เขาเจาะมาเดี๋ยวนี้เด้ 60 กว่าเมตร มันเจอน้ำตั้งแต่ 50 เมตรไปแล้วตุ๊ลุง โอ้ นี่บ่าย 2 โมงไม่พอ ปะโต้ เบิดก็ สท ขึ้นมา เบิดก็ปอหลวงขึ้นมา ก็มาพอน้ำกัน โอ้ ได้ตัดตาน้ำพอดีตุ๊ลุง มาดี ดีที่บ้าน สู่เขาดีที่บ้านกะ ฮะ นายก สู่เขาดีที่บ้านกะ ว่าไงครับ สู่เขาดีที่บ้านกะ อันเหลือนี่น้อยเดียวนะไอ้กะ จะโทรมาเจอตัดตาน้ำพอดี เพราะว่ารับรองบ่ต้องแห้ง บ่ต้องกลัวเนาะ ศรัทธาก็ใจถึง คนอื่นก็ใจถึง ถึงด้วยบารมีธรรม ที่หันว่าเป็นน้ำบ่อแก้วนั่นล่ะ วันนี้บ่าย 2 โมงก็ได้ข่าวดีละ เพิ่นจะมีสตางค์มาถวาย 80,000 ปะโต้ คนช่วยเขานี่ อนุโมทนาบุญด้วยสายบุญบ้านมาให้เงินเหนือน้อง มาตามน้ำบุญ กับปอ กับแม่ศรีเพ็ญ แม่ศรีเพ็ญดาวี เปิ้น แม่ศรีเพ็ญธรรมะขันแข็ง วันนั้น วันนั้นมาถวายพระพุทธรูป วันนี้โทรศัพท์มาตั้งแต่เช้าแล้วก็ฮะ แม่เพ็ญดาวีเป็นคนรายงานให้ว่า บ่าย 2 โมงตอนที่ลุงเทศน์จะขึ้นมาฟังเทศน์โดยด่วน มาถวายปัจจัยนะ บำรุงช่วยน้ำประปา 80,000 บาทเนี่ย โอ้ ถูกหวยแท้ๆ เลยในวันนี้เนาะ ดีแล้ว ใจดี ใจดี ศรัทธาได้หาน้ำแล้ว โอ้ ดีแล้ว สร้างน้ำบ่อแก้วกินเย็นด้วยกัน ทั้งหมู่บ้านหมู่ 19 เนาะ ทั้งมดทั้งหมู่ ทั้งบ้านหมู่ทรงหมู่เสือได้กินได้ใช้แล้วก็มันสบาย ขอบคุณเนอะลุงเนอะ ไหว้สาลุง ฟังวันนี้หมดแจ้งนะครับ ครับ ตะกี้เราว่าผมอยู่จ้ะ ผมก็ฟังครูบาอินทร์เนาะ แล้วก็ปิ๊กไหลมา อายุแบบฟังลุงนันไงอ่ะ เดี๋ยวมาลุงนันเปิดสายพอดีเนาะ สาธุครับ หลวงพ่อมานิต สำนักสงฆ์หอมบุญ เจริญปอน นมัสการเจ้า เส้นพระเจ้าแดง เจ้า แม่สุภาลักษณ์ ฟังอยู่เนอะ ลุง ชัดเจนดี สันพระเจ้าแดง เจ้า ฟังทุกตนทุกองค์นะเจ้า อ่ะกะ อ๋อ ดีละ ก็ขอบคุณเนอะ แม่สมภรักษ์เนาะ บันทิ เจ้า สันพระเจ้าแดง ขอบคุณกำลังใจนะเจ้า สาธุ ไหว้สาเจ้า ตี้เปิ้นนั้นฟังบ่ได้ก็มีนักนะ เปิ้นได้โทร เอาสายสุดท้ายให้กันเนี่ย เจริญปอน เจ้า สาธุเจ้า แม่น้อมอะ แม่น้อมค่ะ แม่น้อม ตาจ้าง เจ้า หนองหล่องเนาะ เวงหนอง ตึงไว้แต่เจ้า เต็งโถ มันบ่ติดง่ายวันเนี้ย ติดแล้วเหรอ ก็ติดแล้วก็ดีกะ เจ้า บ้านของไอ้ขจรพอใจเขาน่ะเนาะ แม่เพ็ญเขาน่ะเนาะ ขาวเตี้ย เจ้า บ้านเดียวกัน ครูบาธรรมชัย ครูบา ฟังตึงวัน 3 โมงก็ฟังอะเนาะ แม่นละ อ้าว ยินดีนะแม่เนอะ เวลาตุ๊ลุงหมดพอดีเนาะ เจ้า สาธุเจ้า แต่อยู่ 24 สายด้วยกัน โอ้ย เสียดาย โอ้ บุญมาอยู่นะมั้ง เอาน้ำสาย อ่ะ เจริญปอน เจริญปอน จ้า ตุ๊โยงแม่เหนือ แม่นแล้วเหรอ แม่นแล้ว แม่อยู่ไหน โทรมาอยู่เตยกองจิตว่ะ แม่วันบ้านมะกอกนะ โอ้ แม่วันน่ะ วันนั้นก็โต้งหาแล้วกำนะ แม่วันบ้านกอก ก่อน สบายดีเนาะ สบายดีกะ วันนั้นก็แม่จันสีก็โทรมาแล้วว่านี่กะฮะ เปิ้นโทรหลังไมค์นะ แม่จันสีบ้านกอก จันสี บ้านกอก สบายนะ เปิ้นก็โทรมานะ อู่จันมือนะว่านะ เปิ้นโทรมาหลังไมค์พี่เด้อ เอาแม่วันฟังเจ้าแล้วเนาะ แม่วันก็สบายดีเนาะ ดีแล้วกะ วันนี้วันศีลน่ะไปวัดอยู่เนาะ ขอบคุณแม่วันหลายๆ เนอะ โอ้ แม่วันก็ตัวแทนพี่น้องบ้านกอกเนอะ สาธุ สาธุ เจริญปอน จบเวลาพอดีตุ๊ลุง เจ้า ขอบคุณหลายๆ นะแม่วันเนอะ ขอโทนสายก่อน แม่มอน แม่อมรทาดอยครั่ง สายที่ 1 สายที่ 2 ก็ป้อน้อยบุญปัน มโนครเสาหินเด้อ ขอบคุณป้อน้อยเด้อ สายที่ 3 ก็แม่พินป่าแดดในเมืองเนาะ สายที่ 4 ก็แม่ทา แม่ย้อยสันทรายนะ แม่ทา สายที่ 5 ก็แม่สายทอง ธัญญาแก้ว ตัวแทนพี่น้องห้วยกาญ สายที่ 6 ก็ยายพร ร้องวัวแดง สันกำแพงเชียงใหม่ สายที่ 7 ก็แม่สุแก้ว ศรีลาพร ตัวแทนพี่น้องตางบ้านหงส์ศรีเต สายที่ 8 ก็แม่ศรีทร หนองบัวชัยปราการ ตัวแทนพี่น้องชัยปราการเด้อ แม่ศรีทร สายที่ 9 ก็ป้อบุญตันป่าไร่ อันนี้ก็เจดีย์สามยอดป่าซางเนี่ยนะ สายที่ 10 ก็แม่เหลียวขวงเป้าเด้อ หมู่ 11 แม่เหลียวบ่ฟังกันหลายหรอก สายที่ 11 ก็ตุ๊ปีสมเพชรเนอ ปัญญาโน วัดป่าไผ่บ่อทองเนอ ไหว้สาตุ๊ปีเนอ สายที่ 12 ลือโลงเนอ บันทิ ตำบลบันทิ อำเภอบันทิ แต่จังหวัดไม่ใช่บันทิ จังหวัดละปูน สายที่ 13 แม่สุทัศน์ ดีมูล อันนี้ก็ตุ้งปี้ แม่วางเนอ สายที่ 14 ก็แม่จัน ป่างิ้ว เวียงป่าเป้า ไปกาดมาแล้ววะ สายที่ 15 แม่ตา แม่ตันในแจ่ห่ม ในลำปางปู้นนะ สายที่ 16 ก็แม่จันสม หลังกาดแม่สาว ไปกาดมาแล้ว ก็หลังกาดแม่สาว กาดติดหั้นนี่เนาะ จะไปวัด สายที่ 17 ก็คืนบุญเนอะ อันนี้ก็สายอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด สายที่ 18 ก็แม่บุญปัน ศพเตี้ย เนี่ย สายที่ 19 ก็แม่จันติบ เกตกาลาม สายที่ 20 ก็ยายปัน เชิงดอยเนอะ ยายปันฟังอยู่นะ ปู้นน่ะ เชิงดอยสะเก็ดปู้นน่ะ หิมวัดวะ สายที่ 21 ก็น้องเบี้ยว ไปกาดปู้นแล้วเนอะ น้องเบี้ยวนะ สายที่ 22 ก็หลวงพ่อมณิษฐาวโร ดีใจด้วยเนอะ โอ้ วันนี้เปิ้นจะมาตานนั้น 80,000 กันเลยเนาะ โธ่ ถูกหวย ถูกหวย โอ้ สมดังกำผาถนาแต่เนอะ น้ำคือปัจจัยสำคัญ สายที่ 23 แม่สุภารักษ์นะ สันป่าเจ้าแดง บันทิ สายที่ 24 ก็แม่น้อม แม่น้อม นิตาจ้าง เวียงหนองหล่องเด้อ สายสุดท้าย แม่วัน บ้านกอก ตัวแทนพี่น้องบ้านกอกเนอะ ตึงหมดนั่นก็ 25 สายด้วยกัน ขอบคุณกู้เสงกู้สายเนอะ วันนี้ก็มาตกมาแตนเปิ้น วันพูกก็มาฟังแถม คืนก็ฟังแถมเนาะ ศรัทธา ตอนนี้ก็ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อน พอหน่อยพอกว่าเสร็จๆ ละ ตุ๊ลุงก็จะไปทำหน้าที่กันเนอะ สวดมนต์กันก่อน อยู่ดีมีสุขกู้คนกู้ตานเนอะ ก็ขอปันจกอวยใจศรัทธา วันนี้วันที่ 1 แล้วก็ เป๋นเดือนสิงหาตวย อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เหมือนกั๋นจุ๊ผู้จุ๊ต้านเน่อ อายุ วัณโณ สุขัง พลัง Evamme sutaṃ. Ekaṃ samayaṃ bhagavā bārāṇasiyaṃ viharati isipatane migadāye. Tatra kho bhagavā pañcavaggiye bhikkhū āmantesi: Dveme, bhikkhave, antā pabbajitena na sevitabbā. Yo cāyaṃ kāmesu kāmasukhallikānuyogo hīno gammo pothujjaniko anariyo anatthasañhito, yo cāyaṃ attakilamathānuyogo dukkho anariyo anatthasañhito. Ete te, bhikkhave, ubho ante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Katamā ca sā, bhikkhave, majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati? Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Ayaṃ kho sā, bhikkhave, majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana, bhikkhave, dukkhaṃ ariyasaccaṃ: jātipi dukkhā, jarāpi dukkhā, maraṇampi dukkhaṃ, sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho, piyehi vippayogo dukkho, yampicchaṃ na labhati tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana, bhikkhave, dukkhasamudayo ariyasaccaṃ: yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatra tatrābhinandinī, seyyathīdaṃ: kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana, bhikkhave, dukkhanirodho ariyasaccaṃ, yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ, ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ana